أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألهاكم التكاثر حتى زرتم المقابر. كلا سوف تعلمون. ثم كلا سوف تعلمون. كلا لو تعلمون علم اليقين لترون الجحيم. ثم لترونها عين اليقين. ثم لتسألن يومئذ عن النعيم. صدق الله العظيم. އައްސަލާމް ޢަލައިކުމް. ކުރިނބީ ސްކޫލް، ކުރިނބީ ކައުންސިލް މަދަޙަ މުބާރާތް 2025ގެ އިނާމް ދިނުމުގެ ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ. ޤުރުއާންގެ ބަރަކާތުން ރަސްމިއްޔާތު ފެށީ ގްރޭޑް 8ގެ ދަރިވަރު އީމާ ޢަބްދުލް މަތީން. މިހާރު ކުރިއަށް މިދަނީ ޖަލްސާ ތަޢާރަފް ކުރުމާ ކުރިއަށް ގެންދިޔުން. މި ނަންބަރު ކުރިއަށް ގެންދަނީ އަޅުގަނޑު ފާތިމަތު ނަސްފާ. ދެން ކުރިއަށް އޮންނާނީ އެންމެ ފުރަތަމަ މި ދަންނަވާލަނީ ޖަލްސާ ކުރިއަށް ދާނެ ގޮތް. ދެން އޮންނާނީ ޖަޖުންގެ ފަރާތުން ވާހަކަ ދެއްކެވުން. އެއަށްފަހު އޮންނާނީ ސްކޫލްގެ ފަރާތުން ވާހަކަ ދެއްކެވުން. ސްކޫލްގެ ފަރާތުން ވާހަކަ ދެއްކެވުން ނިމުމުން ދެން އޮންނާނީ ކައުންސިލްގެ ފަރާތުން ވާހަކަ ދެއްކެވުން. މި ނަންބަރު ނިމުމުން ދެން ކުރިއަށް ދާނީ މުބާރާތުގެ ފަނޑިޔާރުކަން ކޮށްދެއްވި ފަރާތްތަކަށާ އެހީތެރިކަން ފޯރުކޮށްދިން ފަރާތްތަކަށް ހަނދާނީ ފިލާ ހަވާލުކުރުން. އެއަށްފަހު ދެން ކުރިއަށް ދާނީ މި މުބާރާތުގެ ވަނަތައް ހާސިލުކުރި ފަރާތްތަކަށް ޓްރޮފީއާ ފައިސާގެ އިނާމް ހަވާލުކުރުން. ދެން ކުރިއަށް ދާނީ ފައުންޑޭޝަން ސްޓޭޖްގެ ދަރިވަރުންނަށް ހަދިޔާ ހަވާލުކުރުން. އެންމެ ފަހުން އޮންނާނީ ކުރެވޭ ހާއްސަ ދުޢާއަކުން ޖަލްސާ ނިންމުން. ދެން މިހާ ހިސާބުން މި ފުރުސަތު އަރުވަނީ ޖަޖުންގެ ފަރާތުން ވާހަކަ ދެއްކެވުމަށް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ކައުންސިލް ރައީސް، ސްކޫލްގެ ޕްރިންސިޕަލް، އެހެނިހެން ކައުންސިލަރުން، ކައުންސިލްގެ ވެރިން، ސްޓާފުން، ސްކޫލްގެ އެންމެހާ ސްޓާފުން، މުބާރާތުގެ އެންމެހާ ބައިވެރިން، ބެލެނިވެރިން، އެހުންތެރިން، ބެލުންތެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އެންމެ ފުރަތަމަ އަޅުގަނޑަށް މި މުބާރާތަށް ދަޢުވަތު ދިން ހިސާބުން ކޮންމެސް ވަރަކަށް އަމިއްލައަށް ދިރާސާއެއް ކޮށްލިން ކިހިނެއްތޯ މި ކުރީ އަހަރުގެ މުބާރާތް ގޮއްސަ ހުރީ. ދެން އަޅުގަނޑަށް ތަޢާރަފް ދިންއިރުގަ އަސްލަމް ވެސް ކައުންސިލް ރައީސް ދެންނެވި ފަދައިން ކުރީ ފަހަރު ވެސް ހަމަ ފުންނާބު އުސް ފަނޑިޔާރުން ޖަޖުކޮށްފަ ވަނީ. އެހެންވީމަ، ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ހަމަ ގައިމުވެސް ޔަގީން ކުރިން އެހިސާބަށް ކަންކަން ރޭވިގެން ކުރިއަށް ދާނީ ރަނގަޅު އިންތިޒާމްތަކެއް ހަމަޖެހިފަ ވާތީއޭ، ރަނގަޅުކޮށް ކަން ކުރުމުގެ ޝައުގުވެރިކަން ކައުންސިލް އަދި ސްކޫލްގައި ހުރީތީއޭ. ދެން މިގޮތުން މިހެން އައިއްސަ އެންމެ ފުރަތަމަ މި ރަށަށް އާދެވުނު ހިސާބުން ކޮންމެސް ވަރަކަށް މިކަން މި ހިނގާ ދާގޮތް އަޅުގަނޑު ބަލާލި އިރުގަ، އަޅުގަނޑަށް ސިފަވީ ކުރިނބީގެ ކުރިބޯށީގަ ދަންމަރެއްގެ އަލިކޮޅެއް ފަދައިން މަދަހައިގެ މި އުފާވެރިކަމުގެ ކަންތައްގަނޑު ވަރަށް ބޮޑަށް އެބަ އުޅެޔޭ. މިކަން އަޅުގަނޑަށް މި ދޭހަވެގެން ދިޔަ ކަމަކީ، އާންމު ގޮތެއްގަ މިކަހަލަ ހަފްލާތަކުގަ އަޅުގަނޑު ދައްކަން ޖެހޭ އެންމެ ދެރަ އެއް ވާހަކަޔަކީ، މުބާރާތުގެ ބައިވެރިންނަށް ކޮން ކަމެއްތޯއޭ މި ކޮށްދެވެނީ އެކުދިން ކުރިއަރުވަން ނޫނީ އެ ބައިވެރިންނަށް ތަމްރީނު ދޭން. އެކަމަށް އެ މިރަށުގަ މި މުބާރާތުގެ އިންތިޒާމްތަކެއް ހަމަޖެހިފަ ހުރުން އަޅުގަނޑު ހަމަ ވަރަށް އުފާކުރި ކަމެއް. ހާއްސަކޮށް އަޅުގަނޑު ހަމަ ފާހަގަކުރާނަން ނާއިމް މިކޮޅަށް ގެނެސްގެން ދަރިވަރުންނަށް އަދި އެހެން ވެސް ބައިވެރިން އަނެއް އެހީތެރިކަން ބޭނުންވާ ބައިވެރިންނަށް އެ އެހީތެރިކަން ލިބޭނެ އިންތިޒާމް ހަމަޖައްސައިގެން ގެންދާކަން. އަޅުގަނޑު ހަމަ ފާހަގަކުރަން ނާއިމްއަކީ ވަރަށް ހުލްގު ހެޔޮ، މި ފަންނުގަ ހަމަ ބުނެދިނުމުގެ ގާބިލްކަން އަދި ހަމަ މި ކިޔުންތެރިކަމުގެ ވެސް ހަމަ އަޅުގަނޑު ވަރަށް ގަބޫލުކުރާ ފެންވަރުގަ މިކަން މިހާރު ކުރަމުން އަންނަ ފަރާތެއް. އެހެންވީމަ ހަމަ ވަރަށް ހާއްސަ ޝުކުރެއް އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ހަމަ މިކަމުގަ އެހީތެރި ވެދެއްވާތީ ޝުކުރު ދަންނަވަން. ދެން ހަމަ އެއާ ވިދިގެން އަނެއް ކަމަކަށް އަޅުގަނޑަށް ފާހަގަވީ، ކަމެއް ރަނގަޅަށް ކުރުމަށްޓަކާ އެކަމެއްގެ އެ ރީތިކަން ވަރަށް ބޮޑަށް އެބަޖެހޭ އާއްމުންނަށް ރީތި ގޮތުގަ އަދި ފަހުން ވެސް ފެންނަން. ގައިމުވެސް ލައިވްއަކުން މި މުބާރާތް ބަލާލި މީހަކަށް ނޭނގޭނެ މި މުބާރާތް ކުރިއަށް މިދަނީ މަލްޓިޕާޕަސްގައެއް ނޫންކަމެއް. އެފެންވަރަށް އެކަން ގެނައުމަށްޓަކާ މި އިވެންޓުގެ ހުރިހާ ކަމެއް، އިވެންޓުގެ ލައިވްގެ ހުރިހާ ކަމެއް، ކަވަރޭޖްގެ ހުރިހާ ކަމެއް ބަލަހައްޓާ ދެއްވާތީ ޗާލު އިވެންޓްސްތޯ ކިޔަނީ. ޗާލު އިވެންޓްސްއަށް ހަމަ އަޅުގަނޑު ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަދި އޭގެ އިތުރުން ދެން މި އިތުރަށް ފުރިހަމަވެގެން މިދަނީ އަޅުގަނޑުގެ އަޚް ޝަލަބީ މިތާގަ މި އިތުރަށް މި ކުރެއްވި މަސައްކަތް. ޝަލަބީއަކީ އަޅުގަނޑު އެއްގޮތަށް ހަމަ ފަނޑިޔާރެއް ކަމަކު، ޝަލަބީގެ ޝައުގުވެރިކަން މިކަމުގަ އޮތްވަރު ހަމަ ގައިމުވެސް މިދިޔަ ދެ މުބާރާތުން ތިބޭފުޅުންނަށް ވަޒަން ކުރެވޭނެ. ޝަލަބީ ހަމަ ގައިމުވެސް ބޭނުމެއް ނުވާނެ ޝަލަބީ އިންނަ ތަނެއްގަ އަޑު ގޯސްވެގެން ދާކަށެއް. އެހެންވީމަ، މީގެ ކުރިން ވެސް އަޅުގަނޑަށް ހަމަ ފާހަގަވެފަ ހުރީ، ކިރިޔާ ވެސް ރަނގަޅު ކުރެވެން ހުރި ހުރިހާ ކަމެއްގަ ޝަލަބީ އަތް ލާނެ. އެހެންވީމަ ޝަލަބީ މިއަށް އިތުރުވުން، ނާއިމް މިއަށް އިތުރުވުން، އަދި އިވެންޓު ރަނގަޅަށް ދިޔުން މި ހަމަ މީގެ އެއްކަލަ ދަންމަރުގެ މި އަލިކަން ވަރަށް ބޮޑަށް ފާޅުވެގެން ދިޔަ ކަމެއް. ދެން އޮތީ މުބާރާތް މީގެ މިކަންތައްތަކާ އެކު ކިހިނެއްތޯއޭ މި ދިޔައީ. މީކަންނޭނގެ އަސްލު ދެން މި ދައްކަން ޖެހޭ ވާހަކައަކީ. ދެން އަޅުގަނޑު މިތަނަށް އަރަން ޖެހުމުގެ ކުރިން ޝަލަބީ ވެސް އަޅުގަނޑު ކައިރި ދެންނެވި. މި މުބާރާތުގަ މި ވަރަށް ދިގޭ ކުދިން ކިޔާވަރު. އެތެދެއް ދެން އަޅުގަނޑަށް ވެސް އެކަން އޮތީ އެހެން ފާހަގަވެފަ. އެހެންވީމަ މި ވާހަކަ ހަމަ ގައިމުވެސް ދައްކަން ވާނެ. ދެން މި އަސްލު މުބާރާތެއް ރީތިކޮށް ގެންދިޔުމަށްޓަކާ ތިބޭފުޅުން ރަނގަޅު ކުރަން ޖެހޭ ކަމެއް އިނގޭތޯ. ދެން މި ކަމުގަ މި ފެށިގެން އައިސް މި ދެ ދުވަހުގަ މި ވާހަކަތައް އެހި ގޮތްގޮތުން އެކި މީހުންނާ ދެއްކިއްޖެ. މިވަގުތުގެ ވިސްނުން ހުރީ މާ ބޮޑަކަށް މިއަށް ބަދަލެއް ގެންނަ ކަހަލަ ގޮތަކަށް ނޫން ކަންނޭނގެ. އެހެން ނަމަވެސް އަޅުގަނޑު ހަމަ ދަންނަވާލަން، ފަރިތަކޮށްދޭ މީހަކަސް، އެ ފަރިތަ ކުރާ ކުއްޖަކަސް ބައިވެރިއެއް ކަމުގަ ވިޔަސް، މާ ގިނަ ކަޑިތަކެއް 4-5 ކަޑި ކިޔަން ޖެހުމަކީ އެއީ ހަމަ ގޯހެއް އިނގޭތޯ. ފަރިތަކޮށްދޭ މީހާއަށް ވެސް ފަސޭހަވެގެން ދާނީ މިއަށްވުރެ މުބާރާތުގެ ކިޔާ މިންވަރު ލިމިޓު ކުރީމަ. އެމަ އަސްލު އަޅުގަނޑުމެންގެ ސަޖެޝަނަކީ މިހާރު ގިނަ އާއްމު މުބާރާތްތަކުގަ ކުރިއަށް ދާނީ ހަމަ ގިނަވެގެން ދެ ކަޑި. ގިނަވެގެން ދެ ކަޑި މި ކިޔަނީ. ދެން ތިބޭފުޅުންނަށް ދެން އެ މިންވަރު ތަންކޮޅެއް މަދުވާކަމުގަ ވެއްޖިއްޔާ ދެން އަދި އެހެން ގޮތަކަށް ނުވިސްނާށެކޭ ނޫން. އެކަމް އަޅުގަނޑުމެން ރިކޮމެންޑް ކުރާ ވަރަކީ ހަމަ ގިނަވެގެން ދެ ކަޑި، މަދުވެގެން އެއް ކަޑި. މީގެ އެބަހުރި ސަބަބުތަކެއް ވެސް. މިސާލަކަށް މި މުބާރާތުގަ އެކި މިންވަރުތަކަށް ކިޔާފި، އެއް ކަޑި، ދެ ކަޑި، ތިން ކަޑި، ހަތަރު ކަޑި މިހެން ގޮސް ބައިވަރު ކިޔާފި. އެކަމަ ދެން އަޅުގަނޑުމެން ޖަޖު ކުރާނީ އޭގަ ވަކި ކިހިނެއްތޯ؟ ގިނައިން ކީމަ އެއީ ގިނަ މާކްސް ލިބޭ އުސޫލަކުން އެހެންތޯ އެކަން އޮންނަނީ؟ ހަމަ ގައިމުވެސް އެތައް ބައިވަރު މުބާރާތެއް ފަނޑިޔާރުކަން ކުރެވުނު މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން މި ޖަޖު ކުރާ މައިގަނޑު ހަމަ އުސޫލަކީ އެ ލިޔެވިފަ ނެތްކަމުގަ ވިޔަސް މައިގަނޑާ ފުރަތަމަ ކަޑި ކިޔާ ހިސާބުން ޖަޖިން ނިމޭނެ. އެހެންނޫންތޯ؟ މިހާރު ވަކި ގޮތަކަށް ލިޔެވިފަ ނެތީމަ އެންމެނަށް ވެސް ހަމަހަމަ ވާނެ އުސޫލަކީ ވެސް. ހަމަ ގައިމުވެސް ހުރިހާ ބައިވެރިން މައިގަނޑަކަށް އެއް ކަޑި ކި. ދެން އިތުރަށް މިދާ ބައިތަކުގަ ދެން އެ ވަނީ ކިހިނެއްތޯ؟ އެއީ ދެން މުޅިން އެހެން ސުވާލެއް. އެހެމަ މި ދަންނަވާ ވާހަކަޔަކީ މި ކިޔާ މިންވަރު މަދުކޮށްލާށޭ، ކުދިންނަކީ ވެސް ފަރިތަކޮށްދޭ މީހުންނަކީ ވެސް ބެލެނިވެރިންނަކީ ވެސް މިހާރު ހަމަ ވަރަށް ބިޒީ ބައެއް. އެހެންވީމަ އެ ލިބޭ ވަގުތުކޮޅުގަ އެ ރަނގަޅު އެއްޗެއް ކޮލިޓީއާ އެއްކޮށް ފަރިތަކޮށްލައިގެން މިތަނަށް އަރާ ކިޔާލީމަ މުބާރާތަށް ވެސް އިތުރު ރީތިކަން އަންނާނެ. ހަމަ ގައިމުވެސް އަޅުގަނޑު މި މުބާރާތުގަ މިފަހަރު މި އިވުނު ކިޔުންތަކުން މި ރަށުގެ ކުރިމަގު މިކަމުގަ އޮތްކަން އަޅުގަނޑަށް ހަމަ ސާބިތުވޭ. މާނަޔަކީ ތުއްތު ދަރިވަރުންނުން ފެށިގެން ގޮއްސަ ރަށުގެ ކުދި ބޮޑު އެންމެން މިކަމުގަ މި ބައިވެރިވި ބައިވެރިވުން މީ ހަމަ ވަރަށް ފޯރި. ސްކޫލް އާބާދީގެ ގާތްގަނޑަކަށް ޕްރިންސިޕަލް އަޅުގަނޑު ކައިރި ދެންނެވި 95%އަށް ވުރެ ގާތްގަނޑަކަށް ހަމަ ގުރޫޕް މަދަހަޔާ ހުރިހާ އެއްޗެއް ލައި ގާތްގަނޑަކަށް މުޅި ސްކޫލް މިއޮތީ މިކަމުގަ ބައިވެރިވެފަ. ނުވިތާކަށް ޓީޗަރުން ވެސް މިއޮތީ މީގަ ބައިވެރިވެފަ ކިޔުމުގަ ވެސް. ރަށުގެ އާބާދީގެ ގާތްގަނޑަކަށް 25 ނޫނީ 30 ވަރަކަށް ޕަސެންޓް މިކަމުގެ ތެރޭގަ އެބަ ހިމެނޭ. ދެން އަޅުގަނޑު ހަމަ އެންމެ އުފާވާ ކަމަކީ، ރަށުގެ އެންމެ އިސް ސަފުގަ ތިއްބެވި ހުރިހާ ބޭބޭފުޅުން ވެސް މިކަމަށް ޝައުގުވެރިކަން ދެއްވާ، މީގެ ފޯރި އިތުރުކުރުމަށްޓަކާ މިހާ މުބާރާތްތަކުގެ ކުރީކޮޅު އަސްލު މިގޮތަށް ބައިވެރިވުމަކީ އެހެން ހުރިހާ ބައިވެރިންނަށް ވެސް ވަރަށް ބޮޑު ހިތްވަރެއް ލިބިގެންދާނެ ކަމަށް. އެހެންވީމަ މީ ދައްކާލަން ހުރި ވާހަކަޔަކީ މުބާރާތުގެ މިންވަރު އެންމެ ބޮޑު ކަމަކަށް ފާހަގަވެގެން ދިޔައީ. އޭތި މަދުކޮށްލެވިއްޖެ ކަމުގަ ވެއްޖިއްޔާ އަދިވެސް އެކުދިން އެ ކިޔާ އެ ކިޔުން އިތުރަށް ފުރިހަމަވެގެން ދާނެ. ތަމްރީނު ލިބެމުން ދާ ގޮތް ދެން އިތުރަށް ފުޅާ ކުރެވޭނެ، އިތުރު ގޮތްތައް ފަހި ކުރީމަ އަދި މިއަށްވުރެވެސް އިތުރަށް މުބާރާތް ކުލަގަދަވެގެން ދާނެ. އެހެންވީމަ މާގިނަ ވާހަކައެއް އިތުރަށް ދައްކާކަށް ނެތިން. އަޅުގަނޑު މުބާރާތުގެ ވަނަތައް ހޯދާ ހުރިހާ ބައިވެރިންނަށް މަރުހަބާ ދަންނަވަމުން އަދި ވަނަ ނުލިބުނު ކަމުގަ ވިޔަސް، ވަނަ ނުލިބުނު ހުރިހާ ބައިވެރިންނަށް ހިތްވަރު ދެމުން، ތި ހުރިހާ ކުދިންނަށްވެސް އުފާވެރި ދުވަސްތަކެއް އަދި މިރަށަށްވެސް އުފާ ފާގަތި ދުވަސްތަކެއް އެދެމުން، އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނަން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. ޝުކުރިއްޔާ ޖަޖް ޢަބްދުﷲ ނާސިފް. ދެން ކުރިއަށް އޮންނާނީ ސްކޫލްގެ ފަރާތުން ވާހަކަ ދެއްކެވުން. ކުރިނބީ ސްކޫލްގެ ޕްރިންސިޕަލް އަލްފާޟިލް ޙުސައިން ނާޒިމް. ޝަލަބީއަށް އިތުރު ފުރުސަތެއް އަޅުގަނޑު މި އަރުވަނީ. އައްސަލާމު ޢަލައިކުމް. އެންމެހާ ބައިވެރިން، އަދި އެންމެހާ އިއްޒަތްތެރިން، ވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އަދި އަޅުގަނޑުގެ ދެވަނަ ދަތުރު، މި ދަތުރަކީ އަޅުގަނޑު ކުރިނބަށް އާދެވުން. އަޅުގަނޑު ދަންނަވާނީ މިފަހަރަކީ މި މަދަހަ މުބާރާތުގަ އަޅުގަނޑަށް ފާހަގަކޮށްލެވުނު ފަހަރެކޭ، ހުނަރުގެ ގޮތުން ވެސް އަދި އެހެނިހެން އެތައް ބައިވަރު ގޮތަކުން ވެސް އަޅުގަނޑަށް ވަރަށް ފާހަގަކޮށްލެވުނު ފަހަރެކޭ މި މަދަހަ މުބާރާތަކީ. އެ ކުދިންގެ ފެންވަރު ކަމުގަ ބެލި ކަމުގަ ވިޔަސް، ތި ކުދިން އެބަހުއްޓޭ މިދިޔަ އަހަރަށްވުރެން އެތައް ދަރަޖައެއް ތި ކުދިން މަސައްކަތް ކޮށްފަ ހުރިކަން ހަމަ ގައިމުވެސް ޖަޖެއްގެ ހައިސިއްޔަތުން ހަމަ ފާހަގަކޮށްލަން ހަމަ މަޖުބޫރުވެގެން މި ފާހަގަކޮށްލަނީ އިނގޭތޯ. ދެން އެންމެ ކުޑަކުދިން ކަމުގަ ބެލިޔަސް، އެންމެ ތުއްތު ތުއްތު ކުދިން ކަމުގަ ބެލިޔަސް، އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ދެންމެ އަޅުގަނޑުމެންގެ ޖަޖު ހަމަ ދަންނަވާލިހެން، ތި ކުދިން އަދި އިތުރު ހަރުފަތަކަށް ގެންދަން ކުރަންޖެހޭނެ އެތައް ބައިވަރު މަސައްކަތްތަކެއް އެބަ ހުރި. އެ މަސައްކަތްތައް މިހާރު މަޑުމަޑުން ނަމަވެސް ކުރެވެމުން ތިޔަ ދަނީ. ދެން ހަމަ ކޮންމެސް ވަރަކަށް ފާހަގަކޮށްލެވޭ ޖަޖުސް ނާއިމްގެ ހަމަ މަސައްކަތް. އަދިވެސް ހަމަ އެކަހަލަ ގިނަ ފަރާތްތައް އަޅުގަނޑުމެން ހަމަ އެކި ތަންތަނުން ގެނެސްގެން ވިޔަސް ހަމަ އެބޭފުޅުންގެ އެ ބޭނުން ހިއްޕަވައިގެން ހަމަ އިތުރަށް ހަމަ އެ ތުއްތު ތުއްތު ކުދިން ހަމަ އިތުރަށް ކުރިއަށް ގެންދަން. އަޅުގަނޑަށް ހަމަ ގައިމުވެސް ކުރިނބިން އެ ޓެލެންޓް އެބަ ފެނޭ. ދެން އަޅުގަނޑަށް ވަރަށް ގާތްކޮށް ހަމަ އަބަދުވެސް މަސައްކަތް ކުރައްވާ ފަރާތްތަކެއް ކުރިނބި ކައުންސިލްގަ ހަމަ އަބަދުވެސް ހަމަ އުޅުއްވާނެ. ދެން މި ޓީމަކީ މި ވަރަށް ވަރަށް ވަރުގަދަ، ވަރަށް ކޮލިޓީ ޓީމެއް. އަޅުގަނޑަށް ވަރަށް ފާހަގަކޮށްލެވޭ. ވަރަށް ބައިވަރު ރަށްރަށަށް ދެވިއްޖެ. ދެން އެކަމް މި އޮންނަ ގުޅުން ދަމަހައްޓަން މަސައްކަތް ކުރާ ބައެއްގެ ގޮތުގަ އަޅުގަނޑަށް ހަމަ ފާހަގަކޮށްލެވޭ ޓީމެއް. އަދި އިތުރު ހަރުފަތަކަށް އަބަދުވެސް އިތުރު ސްޓޭންޑަޑަކަށް އެ ކުރާ ކޮންމެ ކަމެއް ވެސް އިތުރު ސްޓޭންޑަޑަކަށް ގެންދަން މަސައްކަތް ކުރާކަން ހަމަ އަޅުގަނޑު ހަމަ ގައިމުވެސް ހިތުގެ އެންމެ އަޑިން ބަލައިގަންނަން ތިބޭފުޅުން ކުރައްވާ މަސައްކަތް. އެއީ އެއް އަހަރަށްވުރެން އަނެއް އަހަރެއް އެގޮތަށް އެ ތަރައްގީ ކުރައްވަން، އެ ސްޓޭންޑަޑް ރަނގަޅު ކުރަން މަސައްކަތް ކުރާނީ އެކަމުގެ ހިތެއް އޮތް ބަޔަކު ދިރިއުޅޭ ތަނެއްގަ ހެން އަޅުގަނޑަށް ހީވަނީ. އެއީ އެ ވަރަށް ބައިވަރު ރަށްރަށަށް ހަމަ ކޮންމެ އަހަރަކުވެސް އެއް ރަށަކަށް ވެސް ހަމަ މި ރިޕީޓްކޮށް ވެސް އަޅުގަނޑުމެންނަށް ދެވޭ. ސުޖާ ވަރަށް ރުޅިއައިސްގެން އަޅުގަނޑަށް ބަލަނީ. ހަމަ ރަނގަޅަށް މި ބުނީ އިނގޭތޯ. ސުޖާ ހަމަ އަޅުގަނޑު ވަރަށް ގާތްވެސް ވާނެ. ސުޖާމެންގެ މި މަސައްކަތް އަޅުގަނޑަށް ފާހަގަ ކުރެވޭ ހަމަ ވަރަށް އަޅުގަނޑު ހިތުގެ އަޑިން ހަމަ ބަލައިގަންނަމޭ، ވަރަށް ބައިވަރު ރަށްރަށަށް އަޅުގަނޑަށް ދެވެޔޭ އެބަ. އެހެން ނަމަވެސް އެ ސްޕާކް އެ ބޭނުންވާ ވާހަކަޔަކީ އެ ދެން އަންނަ، ދެން މި ދާން ޖެހޭ ހިސާބަށް ދާން ދެން މި ކުރަން ޖެހޭ މަސައްކަތް އިތުރަށް ވާހަކަޔަކީ ކުރާތަން ވަރަށް މަދުން ނޫނީ ނުފެނޭ އަޅުގަނޑަށް. އެހެންމަ އެކަމަށްޓަކާ ހަމަ ކައުންސިލުން ތިޔަ ކުރައްވާ ބުރަ މަސައްކަތް އަޅުގަނޑުގެ ހިތުގެ ހަމަ އެންމެ އަޑިން ބަލައިގަންނަމުން ހަމަ ޝުކުރު އަދާކޮށްލަން ބޭނުން. ދެން ތިޔަ ކުދިން ދެން ދެންމެ ހަމަ އެ ދެންނެވިހެން، އަޅުގަނޑުގެ ޖަޖޭ ދެންނެވިހެން ހަމަ މި މަދަހަތައް ދިގު ވޭ އެބަ ދޯ. މިހާރު ހަމަ ވަރަށް ބައިވަރު ފަރާތްތަކެއްގެ ވަގުތު އަޅުގަނޑު އެބަ ޖެހޭ މި މުބާރާތެއް ކަމުގަ ވިޔަސް ސަލާމަތް ކުރަން. އެ ވަގުތެއް އަޅުގަނޑު މި ދެންނެވި ބައެއް ކުދިން އެބަ ކިޔޭ ހަމަ 15، 16 ކަޑިވެސް ކިޔާފަ ހަމަ ވާހަކައެއް އެބަ ދޭ. އެހެން އަޅުގަނޑުމެން ގަވާއިދުގެ ތެރެއަށް އެބަ ހިމަނަން ޖެހޭ ކަންނޭ ވަކި މިންވަރެއް އެ ދެންނެވި. ދެން އެ މިންވަރު ކަނޑައެޅީމަ ދެން އެގޮތަކަށް ތިބޭފުޅުން ރެޑީވާނެ. އަޅުގަނޑަށް ހީވަނީ، އަނެއް، ބެލެނިވެރިންގެ އަދި އިތުރު އެސްޕެކްޓެއް، އިތުރު ނަޒަރިއްޔާއެއް މިކަމުގަ އޮންނަނީހެން. އެއީ އެ ބޭފުޅުން އެބަ ބޭނުންވޭ އެ ބޭފުޅުންގެ ކުދިން ހަމަ މުޅި މަދަހަ އެއްކޮށް މި ކިޔާލާ، ވީޑިއޯ ކޮށްލާ، މިކަހަލަ މި، އެއީ ކަންނޭނގެ އަސްލު މި ބޭނުންވާ ކަމަކީ. ދެން އެބައި އަޅުގަނޑުމެންނަށް ތައްޔާރު ކޮށްލެވިދާނެ. އެކަމަސް މި ކަޑިބައި މަދުކޮށްގެން ވަގުތު ސަލާމަތްކޮށްގެން މިއަށްވުރެ ފޯރި ގަދަކޮށް މިކަން ގެންދެވޭނެ ގޮތެއް ކަންނޭނގެ އަޅުގަނޑުމެން ހޯދަން. ދެން ވަރަށް އުނދަގޫވާ ކަމަކަށް ވަނީ އަޅުގަނޑުމެންގެ އެސްޕެކްޓުން ބެލިކަމުގަ ވިޔަސް އަޅުގަނޑު މާކްސް ދޭން މަސައްކަތް ކުރާއިރުގަ އެހެން އެއްކުއްޖަކު ފަސް ހަ ކަޑި ކިޔާފަ ދިޔާމަ ދެން އޮންނަ މަދަހަޔަށް އަޅުގަނޑުމެންގެ ސިކުނޑި ތައްޔާރީ ވުމުގަވެސް ވަރަށް ބައިވަރު ކަންތައްތަކެއް އާދޭ އެކަމުގަ. އެހެންމަ އެ މިންވަރު ކަނޑައެޅުން ވަރަށް ވެސް މުހިންމު. ދެން ރަނގަޅަށް ދިޔަ ކަންކަމަށް ބަލާއިރުގަ ތިކުދިން ކިޔާ ކިޔުމުގަ ހަމަ މިދިޔަ އަހަރަށްވުރެ ހަމަ ކޮންމެ މަދަހައެއްވެސް ކޮމްޕެއާ ކޮށްލެވޭ ވަރުގަ ހަމަ ހުރީ. އެހެންނަމަވެސް އެ ތަރައްގީ ފެނިގެން ދިޔަ. އެ ތަރައްގީ ފެނިގެން ދިޔަ. އެހެންމަ އަދިވެސް ހަމަ އެދެނީ ތި ހަމަ ހުރިހާ ކުދިންނަށް ހަމަ އިތުރު ތަރައްގީއާ ކާމިޔާބު މިކަމުގަ ހަމަ މި ފަންނު ހަމަ އިތުރަށް ވާހަކަ ދިރިގެން ދިޔުން. ތިކުދިން ހަމަ ތި ގެންދަނީ ރަނގަޅަށް. ހަމަ މިހާރު ކޮންމެ އަހަރެއްގަ ހަމަ މި އަންނަ ސްޓޭންޑަޑް ވާހަކައެކޭ އެބަ ޗޭންޖްވޭ، އެބަ ރަނގަޅުވޭ، އެބަ ތި ކުދިން އެބަ ރަނގަޅުވޭ، މުބާރާތުގެ ފެންވަރު އެބަ ރަނގަޅުވޭ. އެހެންމަ އުއްމީދަކީ މިއަންނަ އަހަރުވެސް ހަމަ މިފަދަ ހަމަ މިހާ ފޯރިގަދަ ހަމަ މިހާ ގިނަ ކުދިބަޔަކު ބައިވެރިވާ މުބާރާތެއް ފެނިގެން ދިޔުން. އަދި އަޅުގަނޑަށް ނާދެވުން ކަމުގަ ވިޔަސް، އަދި އެހެން ބަޔަކު ތިބި ކަމުގަ ވިޔަސް، މިކަން ހަމަ މި ލެވަލްގަ ހަމަ މިހާ ސަކްސެސްފުލްކޮށް، މިހާ ކާމިޔާބުކޮށް ގެންދިޔުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޖަޖުން. އަޅުގަނޑުމެން ތި ދެއްކި ވާހަކަކޮޅު ގަބޫލުކޮށް އަޑުއަހައިފިން. ދެން ކުރިއަށް އޮންނާނީ ސްކޫލްގެ ފަރާތުން ވާހަކަ ދެއްކެވުން. ކުރިނބީ ސްކޫލްގެ ޕްރިންސިޕަލް އަލްފާޟިލް ޙުސައިން ނާޒިމް. ޙުސައިން ނާޒިމް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. ކުރިނބީ ކައުންސިލްގެ ރައީސް ޢަބްދުﷲ އަސްލަމް، ކައުންސިލްގެ ނާއިބް ރައީސާ، ކައުންސިލް މެމްބަރުން، ކައުންސިލްގެ އެންމެހާ ވެރިން، އިންސާފުވެރި ފަނޑިޔާރުން، މިރަށުގެ އެކިއެކި މުއައްސަސާތަކުގެ އިސްވެރިން، ސްކޫލް އަދި ކައުންސިލްގެ މުވައްޒަފުން، ލޮބުވެތި ދަރިވަރުން، އަދި މުބާރާތުގެ އެންމެހާ ބައިވެރިން، އަދި މި ރަސްމިއްޔާތު ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، ކުރިނބީގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ހަގީގަތުގަ ވަރަށް ވެސް އުފާވެރި ދުވަހެއް އަނެއްކާވެސް އަޅުގަނޑުމެންނާ މި ބައްދަލުކުރީ. ކުރިނބީ ކައުންސިލް އަދި ސްކޫލް ގުޅިގެން ކުރިއަށް ގެންދިޔަ ދެވަނަ މަދަހަ މުބާރާތުގެ ނިންމުމުގެ ރަސްމިއްޔާތު. އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ބުނެލަން ބޭނުންވަނީ އަލްޙަމްދުލިއްލާހް. މިހާ ފުރިހަމަކޮށް، މިހާ ކާމިޔާބުކޮށް، މި މުބާރާތް ކުރިއަށް ގެންގޮސް ނިންމާލެވުނު ކަމަށްޓަކާ ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަން. އެއަށް ފަހުގަ މި މުބާރާތް މިހާ ކާމިޔާބުކޮށް ގެންދިޔުމަށްޓަކާ ތިޔަ އެންމެހާ ބޭފުޅުން، ލޮބުވެތި ދަރިވަރުންނާ އެންމެހާ ބައިވެރިން، އަދި އަޅުގަނޑުމެން ދެ މުއައްސަސާ، އަދި މީގެ އިތުރުން ވެސް މިރަށުގެ އެކިއެކި މުއައްސަސާތަކުން ވެދެއްވި އެއްބާރުލުން، ވެދިން އެއްބާރުލުން، ވެދެއްވި އެއްބާރުލުން ފާހަގަކޮށް، އެފަރާތްތަކަށް ހަމަ ހިތުގެ އެންމެ އިޚްލާޞްތެރި ޝުކުރެއް އަދާކުރަން. ޖަޖުންގެ ވާހަކަ ފާހަގަވެގެން ގޮއްސި، ޔަގީނުން ވެސް ތި އެންމެހާ ބައިވެރިން ވެސް އަދި އަޅުގަނޑުމެން އެންމެން ވެސް ވަރަށް އަޑުއަހާލަން ބޭނުންވާ ވާހަކައެއް އެއީ. ސަބަބަކީ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ އަހަރަކަށްވުރެ އަހަރެއް މި މުބާރާތް ކާމިޔާބުކަމާއެކު ކުރިއަށް ގެންދެވޭތޯ. އެހެންކަމުގަ ވާނަމަ އެ ޖަޖުންގެ ފަރާތުން އެ ލިބުނު ފީޑްބެކް، އެ ކޮމެންޓްތަކަކީ އަޅުގަނޑުމެން ކުރިއަށް މިއޮތް މުބާރާތް، ކުރިއަށް އޮތް އަހަރުގެ މުބާރާތް ނޫނީ އަހަރުތަކުގެ މުބާރާތަށް ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔައީ. އެ މުބާރާތް ކައުންސިލާ އެކު ކުރިއަށް ގެންދެވޭނެ ކަމަށް ހަމަ ފެށުމުގެ ރަސްމިއްޔާތުގަވެސް އަޅުގަނޑު ފާހަގަކުރިން ކުރިއަށް އޮތް ތަނުގަ. އަދި ހަމަ އެހެންމެ މިހާރުވެސް އެގޮތަށް ގަބޫލު ކުރަނީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އެ ޖަޖުން އެ ދެއްވި ނަސޭހަތް އަޑުއަހައިގެން ގަވާއިދުތަކަށް ގެންނަން ޖެހޭ ބަދަލުތައް ގެނައުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ ވާހަކަ އެންމެހާ ފަރާތްތަކުގެ ސަމާލުކަމަށްޓަކާ ފާހަގަކޮށްލަން. ދެން ހަގީގަތުގަވެސް ވަރަށް އުފާވެރި، ވަރަށް ރީތި ތުއްތު ކުދިންތަކެއްގެ މަދަހަ އަޑުއިވިގެން ދިޔަ. ވަރަށް ގިނަ މަދަހަތަކެއް ސްކޫލު ކުދިން އަދި އާއްމުންގެ ވެސް ވަރަށް ފެންވަރު ރަނގަޅު މަދަހަތަކެއް އަޑުއިވިގެން ދިޔަ. އެކަމަށްޓަކާ ތި ދަރިވަރުންނަށް، ތި ދަރިވަރުން ތައްޔާރު ކޮށްދެއްވި ކޯޗުންނަށް، ބެލެނިވެރިންނަށް އަދި އެންމެހާ ފަރާތްތަކަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ސްކޫލްގެ ނަމުގަ އަދި ސަރގެ އަމިއްލަ ނަމުގަ. އެންމެ ފުރަތަމަ ހަމަ މި ކައުންސިލުން އަޅުމެން ދަރިވަރުންނަށް އަދި މިރަށުގެ މުޅި ކޮމިއުނިޓީއަށް ހާއްސަކޮށް މިފަދަ މުބާރާތެއް ގެންގޮސްދެއްވި ކަމަށްޓަކާ، ކައުންސިލްގެ ރައީސަށާ އެންމެހާ މެމްބަރުންނަށް ހަމަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑުމެން ސްކޫލުގެ އެންމެހާ ދަރިވަރުންނާ ބެލެނިވެރިންނާ އަދި އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ހިތުގެ އެންމެ އުމުގުން ޝުކުރު ރައްދުކުރަން. މިފަދަ މުބާރާތެއް ގެންދެވޭނީ ހަގީގަތުގަވެސް ވަރަށް ބޮޑު ހޭދައެއްކޮށްގެން. ތި ކުދިންނަށް އަދި އެންމެހާ ބޭފުޅުންނަށް ފާހަގަކުރެވޭނެ، މި ސްޓޭޖަށް ބަލާލިކަމުގަވެސް ވަދެގެން އަންނައިރުވެސް ފާހަގަކުރެވޭނެ. ހަމަ ވަރަށް ބޮޑަށް ތައްޔާރުވެގެން މި މުބާރާތް ގޮއްސަ މިވަނީ. ވަރަށް ރަނގަޅަށް އޯގަނައިޒް ކުރެވިގެން. އެގޮތަށް އެ ގެންދެވުނީ އަޅުގަނޑުމެން ދެ މުއައްސަސާ މެދުގަ މިއޮތް މި އަންޑަސްޓޭންޑިންއާ މި ދެފަރާތުން އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކަށް އެ ކުރި އިތުބާރުގެ އަލީގަ. އެކަމަށްޓަކާ އަދިވެސް އެއްފަހަރު އަޅުމެން ދެ މުއައްސަސާގެ މުވައްޒަފުންނަށް ހަމަ ޝުކުރު އަދާކުރަން. މިފަދަ މުބާރާތް ނިންމާލާއިރުގަ ގާތްގަނޑަކަށް ބުނާނަމަ އަޅުގަނޑުގެ އަންދާޒާގަ 80 ވަރަކަށް ހާސް ރުފިޔާ ވަރަށް މައްޗަށް ހުރިހާ ހަރަދުތަކެއް އަރައިން ދާނެ. އެ ދޮގަކަށް ވެއްޖެ ކަމުގަ ވާނަމަ ކައުންސިލްގެ ރައީސް އެކަން އިސްލާހު ކޮށްލަ ދެއްވާނެ ކަމަށް ގަބޫލު ކުރަން. އޭގެ މާނަޔަކީ ކުރިނބީގެ ތި ދަރިވަރުންނަށްޓަކާ ނޫނީ މި ކޮމިއުނިޓީއަށްޓަކާ ކަންތައްތަކެއް ކުރުމުގެ ވިސްނުން ކައުންސިލްގެ އެބަހުއްޓޭ. ތިކުދިންނަށްޓަކާ މިހާ ބޮޑު ހޭދައެއް މިކުރަނީ ހަގީގަތުގަ ވަރަށް މާތް މަގްސަދެއްގަ. އެހެންވީމަ، ތި ކުދިން ވެސް، ތި އެންމެ ބޭފުޅުން ވެސް ކުރަންޖެހޭނެ ކަމަކީ، އެކަން ބަލައިގަނެ ތި ހުނަރު، މަދަހައިގެ ހުނަރު ކުރިއަށް ގެންދިޔުމަށްޓަކާ އިތުރަށް މަސައްކަތް ކުރުން. މިހާރު ޖަޖުންގެ ވާހަކައިގައި ފާހަގަވި ކަންތައްތައް އިސްލާހުކޮށް، މިހާރުން ފެށިގެން ކުރިއަށް އޮތް އަހަރުގެ މުބާރާތަށް އަޅުގަނޑުމެން ހަމަ ތައްޔާރުވަމުން ގެންދަންވީ. ކަމެއް ކާމިޔާބު ކަމާއެކު ކުރިއަށް ގެންދެވޭނީ ދުރާލާ ރޭވުންތެރިކަމާއެކު ކަންތައްތަކެއް ކުރެވިގެން. އަވަހަށް ފެށިއްޖެ ކަމުގަ ވާނަމަ ވަގުތު ލިބޭނެ. އެހެން ވަގުތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފައިގެން މިއަންނަ އަހަރުގެ މުބާރާތަށް ތައްޔާރުވަމުން ގެންދަންވީ. ހަގީގަތުގަ ވަރަށް ގިނަ ވަގުތު، ގާތްގަނޑަކަށް މަހެއްހާ ދުވަހު އަޅުގަނޑުމެންގެ މި ޓީޗާސް ހަމަ ތިކުދިންގެ ކޯޗުން މި ޖަޖުން ފާހަގަކުރި ގޮތަށް ނާއިމް ސޯ މިކޮޅަށް ގެނެސްގެން އަދި މިރަށުގަ މި މަދަހަ ކިޔުމުގެ ހުނަރު ހުރި ފަރާތްތައް ގެނެސްގެން ތިކުދިންނަށްޓަކާ ވަރަށް ގިނަ ވަގުތުތަކެއް ހޭދަކުރި. ހަގީގަތުގަ ވަގުތަކީ ވަރަށް އަގުހުރި އެއްޗެއް. ފައިސާއަށްވުރެ އަގުހުރި އެއްޗެއް. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އެ ވަގުތުތަކުގެ ބޭނުން ހިފާ އެއަށް އިހުތިރާމް ކުރަންވާނެ. އެ ކޮންމެ ބޭފުޅަކު ވެސް، އެ ޓީޗަރުން ވެސް، އެ ކޯޗުން ވެސް، ޖަޖުން ވެސް، ކައުންސިލުން ވެސް، ސްކޫލުން ވެސް، ވަރަށް ބައިވަރު ވަގުތުތަކެއް، ވަރަށް ގިނަ ކަންތައްތަކެއް ތިކުދިންނަށް މި ކޮށްދިނީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އޭގެ އިން ރިޓާންއަކީ ތިކުދިންގެ ފަރާތުން މި މުބާރާތަށް މި ބަހައްޓާ ޝައުގުވެރިކަމާ، އެއްއަހަރުން އަނެއްއަހަރަށް އެ ގެންނަ އިމްޕްރޫވްމަންޓް. އެކަން ކޮށްދިނުމަށް ހަމަ ހުރިހާ ދަރިވަރުންނާ އެންމެހާ ބޭފުޅުންގެ ފަރާތުން ހަމަ ވަރަށް ބޮޑަށް އެދެން. ދެން ހަމަ ވަރަށް ފަސޭހަ މި ޖަޖުންގެ ފާހަގަކުރި ގޮތަށް ކައުންސިލާއެކު އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރަން ހަމަ ވަރަށް ފަސޭހަ. ހަގީގަތުގަ އަޅުގަނޑުމެންގެ މިދިޔަ މާޒީއަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެންނަށް ކާމިޔާބު ހަ މުބާރާތެއް މިއަހަރު ބޭއްވިއްޖެ މި ދެ އަހަރު ތެރޭގަ ކައުންސިލާ އެއްކޮށް. ކުޅިވަރު މަދަހަ ގުރުއާން މުބާރާތް. ހަމަ ވަރަށް ބޮޑެތި ހޭދަތަކެއް ކޮށްގެން ވަރަށް އޮގަނައިޒްކޮށް ގެންދެވޭ މުބާރާތްތަކެއް. އެކަން އަޅުގަނޑު ހަމަ ވަރަށް އުފަލާއެކު ފާހަގަކުރަން. މިކަން މި ގެންދެވެނީ އަޅުގަނޑުމެންގެ މި ދުރާލާ މި ރޭވުންތެރިކަމާއެކު ދެ މުއައްސަސާ މި އޮންނަ ގުޅުމާ މި އަންޑަސްޓޭންޑިންގެ ދަށުން. އަދި ހަމަ އެހެންމެ މިރަށުގެ އެހެން މުއައްސަސާތަކުން ވެސް އަޅުގަނޑުމެން ސްކޫލަށްޓަކާ އެ ބަހައްޓާ ގާތްކަމާ އެ ދެއްވާ އެހީތެރިކަމަކީ އަޅުގަނޑުމެން ހަމަ އަބަދުވެސް އުފަލާއެކު، ޝުކުރުވެރިކަމާއެކު ބަލައިގަނެ އެކަމަށް ހަމަ އަބަދުވެސް ހަމަ ޝުކުރު އަދާކުރާ ކަންތައްތައް. އާދެ، ސޯގެ ވާހަކައެއްނު މިރޭ މިއަދު ތިކުދިން އަޑުއަހަން ބޭނުންވާނީ. ހަމަ ޔަގީނުން ވެސް ވަރަށް ގިނަ ދަރިވަރުންނަށް ތިކުދިން ތި ކުރި މަސައްކަތުގެ ހައްގު އިނާމު ލިބިގެން ދާނެ. އެހެންވީމަ، މީގެ ކުޑައިރުކޮޅެއް ފަހުން ތަފާތު އެކި އެކި ވަނަތައް ހާސިލްކުރާ އެންމެހާ ދަރިވަރުންނަށް، މި މުބާރާތުގެ އެންމެހާ ބައިވެރިންނަށް އެކަމަށްޓަކާ ހަމަ ޝުކުރު އަދާކުރަން. އަދި ހަމަ އެހެންމެ މި ސްޓޭޖުން މިއަދު އިނާމެއް ނުލިބުނު ކަމުގަޔަސް، ޓްރޮފީއެއް ނުލިބުނު ކަމުގަޔަސް، ތިކުދިންނަކީ ވެސް ހަމަ ސްޓާރުން. ފުރަތަމަ މަދަހަ މުބާރާތުގަ ބައިވެރިވުމަށްޓަކާ އަޒުމް ކަނޑައަޅައިގެން އެ ބައިވެރި ހިސާބުން ފެށިގެން އެ ތިކުދިން ކާމިޔާބީއާ ހިސާބަށް އެ ދަތުރު ފެށުނީ. މި ހިސާބަށް އައިސް ސްޓޭޖާ ހިސާބަށް އެރި ހިސާބުން ފެށިގެން ތިކުދިންނަކީ ހަމަ ކާމިޔާބު ދަރިވަރުން ތަކެއް. އެ ކޮންމެ ކުއްޖަކީ ތަފާތު ކުއްޖެއް، އެކި ކުދިންނަށް ޕާފޯމް ކުރޭނެ އެކި ވަރަށް. އެހެންވީމަ، ހަމަ ހުރިހާ ކުދިންނަށް ހަމަ ވަރަށް، ހަމަ ތިކުދިންނާ މެދު ވަރަށް ބޮޑަށް ހަމަ ފަހުރުވެރިވަން. ދެން ހަމަ އެހެންމެ މި އިވެންޓު ކުރިއަށް ގެންދިޔުމުގަ ހަމައެކަނި ކައުންސިލުން އަޅުގަނޑުމެންނަށް ފައިސާގެ ގޮތުންނެއް ނޫން އެހީތެރިކަން ފޯރުކޮށްދިނީކީ. މިތަނުގަ ގޮޑި ޖެހުމާ، މި ހަމަ ހުރިހާ ކަމެއްގަ ޕްރިންޓު ކުރުމާ، މި ކަންތައްތައް ކުރުމުގައި ހަމަ ކައުންސިލުގެ އެންމެހާ ވެރިންނާ މުވައްޒަފުން ރޭގަވެސް އަޅުގަނޑު 3 ޖެހިއިރު ކައުންސިލަށް ވަންއިރުގައި ރައީސާ ކައުންސިލް މެމްބަރުންނާ އެޑްމިން ޓީމު މަސައްކަތުގަ ތިބި. 1 ޖެހިއިރު އަޅުގަނޑު މިތަން ބަލާލިއިރު އަޅުގަނޑުމެންގެ އެޑްމިނިސްޓްރޭޓާ ހަމަ ސްޓާފުން މަސައްކަތުގަ ތިބި. މިއަދު 7 ގަޑި ބައިވިއިރު ގާއިރުގައި ހަމަ އަޅުގަނޑުމެން ޓީޗާސް ހަމަ މިތަން އެރޭންޖް ކުރުމާ ކަންތައްތައް ކުރަމުން ދިޔަ. މި ބުނެދޭން އުޅޭ ވާހަކަޔަކީ، މިވަރުގެ އިވެންޓެއް ބޭއްވި ކަމުގަވެސް އަޅުގަނޑުމެންގެ ފަރުދާގެ ފުރަގަހުގަ އެތައް ބައިވަރު ބުރަ މަސައްކަތެއް ކުރާ ވަރަށް ހީވާގި ޓީމެއް އޮވެގެން މިކަން މި ކުރިއަށް ގެންދެވެނީ. އެ އަޅުގަނޑު ހަމަ އަބަދުވެސް ވަރަށް ފަހުރުވެރިކަމާއެކު ފާހަގަކޮށް، އެކަމަށްޓަކާ އަޅުގަނޑުމެންގެ މި ހީވާގި ޓީމަށް އަދި ހަމަ ކައުންސިލްގެ ހީވާގި ޓީމަށް ހަމަ ހިފެހެއްޓުމެއް ނެތި ޝުކުރު އަދާކުރަން. އަދި ހަމަ އެހެންމެ ތިކުދިންގެ މަދަހަތައް، ތިބޭފުޅުންގެ މަދަހަތައް ރަށުން ބޭރުގަ ތިއްބެވި ފަރާތްތަކަށް ނޫނީ މިރަށުގެ ގޭގޭގެ ސިޓިން ރޫމުގަ ތިއްބެވި މާމަމެންނަށް މިތަނަށް ނާދެވޭ ބޭފުޅުންނަށް ދައްކާލަދޭ ކަމަށްޓަކާ ޗާލު އިވެންޓްސްއަށް ހަމަ ހިފެހެއްޓުމެއް ނެތި ޝުކުރު އަދާކުރަން. ހަމައެކަނި ފޮޓޯޔާ ވީޑިއޯއެއް ނޫން ޗާލުގެ ފަރާތުން ކުރަނީ. މިތަނުގަ ގޮނޑިޖެހުމާ ހިސާބަށް އެބަ މަސައްކަތް ކުރޭ. ރޭގަވެސް ފެނުނު ކޭބަލް ވަޅުލަން އުޅެނިކޮށް ވެސް. ކަރަންޓު އެޅުމާ މިކަހަލަ. އެހެން މީގަ މި ކޮންމެ އަޅުގަނޑުމެން މީގެ ކޮންމެ ބައިވެރިޔަކު ވެސް މި މަސައްކަތް ކުރަނީ މި ކޮމިއުނިޓީއަށްޓަކާ އަމިއްލަ ހައިސިއްޔަތުން އެބައެއްގެ އެ ހުރި ގާބިލްކަން ތަންދޭ މިންވަރަކަށް ރަނގަޅު ކަންތައްތަކެއް ކޮށްދެވޭތޯ. އެހެން އަޅުގަނޑުމެން ކުދިން ކުރަންވީ ކަމަކީ އެކަންތައްތައް ބަލައިގަންނަން. އެހެންވީމަ، އަދިވެސް އެއްފަހަރު މި މުބާރާތުގަ އެކި ގޮތްގޮތަށް ހަމަ އެހީތެރިވެދި އެންމެހާ ފަރާތްތަކަށް ސޯގެ ޝުކުރު އަދާކުރަން. އުއްމީދަކީ އަޅުމެން ކުރިއަށް އޮތް މުބާރާތްތަކުގަ މިއަށްވުރެ ފެންވަރު ރަނގަޅު މުބާރާތަކަށް ވެގެން ދިޔުން، ދަރިވަރުންނަށް ގިނަ ކާމިޔާބު ލިބިގެން ދިޔުން. ދެން މިއަދު ހަމަ ތި އެންމެހާ ދަރިވަރުންނަށް އެންމެހާ ބޭފުޅުންނަށް ފާހަގަ ކުރެވޭނެ މިތަނުގެ ހޫނު ގަދަ. އެތައް ވަގުތެއް ދިޔަ ދަރިވަރުން މިތަނަށް ނުވެއްދިގެން. ސްކޫލުގެ މުޅި އާބާދީގެ 99%، އަޅުގަނޑު އެކަން އިސްލާހު ކޮށްލާނަން، 99% ދަރިވަރުން މި މަދަހަ މުބާރާތުގަ ބައިވެރިވި. އަދި އަޅުގަނޑުމެންގެ މިރަށުގެ ލިވިން ޕޮޕިއުލޭޝަންއަކީ އެރައުންޑް 400 ޓު 500. މި ހޯލުގަ މިހާރުވެސް 220އަށްވުރެ ގިނަ ގޮނޑި އެބަހުރި. ބޭރުގަ އެބަ ތިއްބޭ ބޭފުޅުން، އަޅުގަނޑުމެންގެ ޗާލު ލައިވް ބަލަން ތިއްބަވާނެ އެކި ބޭފުޅުން. މިރަށުގެ އެކި އެކި ގޭގޭތަކުގަ މި މުބާރާތް، މި ރަސްމިއްޔާތު ބަލަމުން ދާނެ. އޭގެ މާނައަކީ އަޅުގަނޑުމެންގެ މުޅި ކޮމިއުނިޓީ އެކަމަށްޓަކާ ވަރަށް ބޮޑަށް ބޭނުންވެފަ އޮތް ކަމެކޭ މީ. މިފަދަ މުބާރާތްތައް ކުރިއަށް ގެންދިޔުން. އެހެން އަޅުގަނޑުމެން މަސައްކަތް ކުރާނީ ސްކޫލާ، ކައުންސިލާ އަދިވެސް އެހެން މުއައްސަސާތައް ގުޅިގެން މި މުބާރާތް ކުރިއަށް އޮތްތަނުގައި ދުވަހަކަށް ވުރެ ދުވަހެއް ފެންވަރު ރަނގަޅު ކޮށްދިނުމަށް. ހަމަ އެކަން ފާހަގަކުރަން. އުއްމީދަކީ ކުރިއަށް މިއޮތް ދެ އަހަރެއްހާ ދުވަސް ތެރޭގަ މިއަށްވުރެ ރީތި ހޯލެއްގަ މި މުބާރާތް ގެންދިޔުމުގެ ހެޔޮ ތައުފީގު މިންވަރު ކުރެއްވުން. އެކަން ވާނެ ކަމަށް ހަމަ ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. އެހެން ސޯގެ ވާހަކަކޮޅު ނިންމާލާނީ އަދިވެސް އެއްފަހަރު މި މުބާރާތް މިހިސާބަށް ގެންދިޔުމަށްޓަކާ މަސައްކަތްކޮށްދޭ އެންމެހާ ފަރާތްތަކަށް، ހަމަ ވަކިވަކި އެންމެހާ ފަރާތްތަކަށް ފަށްފަށުން ޝުކުރު އަދާކުރަމުން ތިކުދިން ތިކުރި މަސައްކަތަށް، އެންމެހާ ބައިވެރިން ކުރި މަސައްކަތަށް ހަމަ ހިތްވަރުދީ ކުރިއަށް ދިޔުމަށް ނަސޭހަތްތެރިވަމުން، ވަނަވަނަ ހާސިލްކުރާ ދަރިވަރުންނަށް ޝުކުރު އަދާކުރަމުން، އުއްމީދަކީ އަޅުމެންނަކީ އަޅުމެންނަށް ލިބިފައިވާ ހުނަރު ތަރައްގީ ކުރުމަށް ބޭނުންވާ، އެކަމަށް ޝައުގުވެރިވާ، އެކަމަށް މަސައްކަތް ކުރާ ކުދިބައެއްކަމުގަ ލެއްވުން. އެންމެހާ ބައިވެރިންނަށް، އެންމެހާ ދަރިވަރުންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ނާޒިމް ސޯ. ދެން ކުރިއަށް އޮންނާނީ ކައުންސިލްގެ ފަރާތުން ވާހަކަ ދެއްކެވުން، ކުރިނބީ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޢަބްދުﷲ އަސްލަމް. ޢަބްދުﷲ އަސްލަމް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ކުރިނބީ ކައުންސިލްގެ ނާއިބު ރައީސް އަލްފާޟިލް މުޙައްމަދު ސިޔާހް، ކުރިނބީ ކައުންސިލްގެ މެމްބަރުން، ކުރިނބީ ކައުންސިލްގެ ސެކްރެޓަރީ ޖެނެރަލް، ކުރިނބީ ކައުންސިލް ކުރިނބީގެ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ، ކުރިނބީ ސްކޫލުގެ އެންމެހާ ބޭފުޅުންނާ، ކުރިނބީގެ މުއައްސަސާތަކުގެ އެންމެހާ އިސްވެރިން، މި ހަފްލާ އެ ބަޔަކަށްޓަކާ ހާއްސަވެގެންދާ މަދަހަ މުބާރާތުގެ އެންމެހާ ބައިވެރިންނާ ދުރާ ގާތުން މި ހަފްލާ ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތައް، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދު އަޅުގަނޑަށް މިތާ އައިސް ހުއްޓިލީމާ ވަރަށް ގިނަ އުފާވެރިކަން، ވަރަށް ގިނަ ގޮތްގޮތުން އެ އުފާވެރިކަން އިހުސާސް އެބަ ކުރެވޭ. މި ކަމަކީ ހަގީގަތުގަ ކޮފީ މޭޒެއްގެ ދަށުން އަޅުމެން މަޝްވަރާ ކުރެވިގެން ދިޔަ ކަމެއް. ތަރައްގީ ކުރުމަށްޓަކާ ކައުންސިލްގެ ތަޅުމުގަ ވާހަކަ ދައްކާ، ކައުންސިލްގެ މެމްބަރުންގެ އިންޕުޓް މިއަށްލާ، ހިޔާލާ މަޝްވަރާޔާ، މި ރަށުގެ އެހެނިހެން ބައެއް މުއައްސަސާތަކުގެ ބޭފުޅުންނަށް ކުރެވުނު މަޝްވަރާގެ އަލީގަ ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުރިނބީގެ ރައްޔިތުންނަށް، ކުރިނބީގެ ރައްޔިތުންގެ މިހުރި ހުނަރުވެރިކަން ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުރުމަށްޓަކާ އަޅުމެންނަށް ކުރަން ފެނުނު ވަރަށް ރަނގަޅު ކަމެއްކަމަށް ވާތީ އަޅުމެން ކައުންސިލުން އެގޮތަށް ނިންމާ، ސްކޫލާ ގުޅިގެން މިކަން ދެމެހެއްޓެނިވި ގޮތެއްގަ ނުހުއްޓި ކުރިޔަށް ގެންދެވޭނެ ގޮތެއް އަޅުމެން ބެލި. ނަތީޖާގެ ގޮތުން އަޅުމެންގެ ފަނޑިޔާރުން ފާހަގަކުރެއްވި ފަދައިން، އަދި ސްކޫލްގެ ޕްރިންސިޕަލް ފާހަގަކުރެއްވި ފަދައިން، މިދިޔަ އަހަރު އޮތް މުބާރާތަށްވުރެ ބައިވެރިންގެ އަދަދުވެސް ގިނަ. މިތާ އައިސް ޕަރފޯމް ކުރެއްވި އެ ޕަރފޯމަންސަށް ބެލިކަމުގަ ވިޔަސް ނަތީޖާވެސް ރަނގަޅު. މާނަޔަކީ، މި ކުރިނބީގަ އެބަ ދިރިއުޅެޔޭ އަޅުގަނޑުމެންނަށް ދިވެހިރާއްޖެ މުޅި މުޖުތަމަޢަށް ހަގީގީ މާނައިގަ ގެއްލިފަ ހުރި ތަރިންތަކެއް. އެފަރާތްތައް މުޅި ދިވެހިރާއްޖެ މުޅި ދުނިޔެއަށް އެ ހާމަކޮށްދޭ ހުނަރުތަކަކީ ހަމަގައިމުވެސް ކުރިނބީ ކަހަލަ 32 ހެކްޓަރުގެ މި ކުޑަކުޑަ ރަށަކީ މީގެ ކުރިންވެސް ތަފާތު އެކިއެކި ފަންނާނުންތަކެއް، ލެޖެންޑުންތަކެއް އުފެދިފަވާ ރަށެއް. ކުރިއަށް އޮތްތާގަވެސް އުފެދޭނެ ކަމުގެ އެއްވެސް ޝައްކެއް އަޅުގަނޑަކަށް ނެތް. އެ ކަން ޔަގީންކޮށްދީފި މި ސްޓޭޖުގަ މަދަހަ މުބާރާތުގެ ބައިވެރިން ކުދިބޮޑު ހުރިހާ ކުދިން. ވަކިން ހާއްސަކޮށް އަޅު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، މިދިޔަ އަހަރު އަޅުމެން ކްލޯޒިން ސެރަމަނީގަ، ނިންމުމުގެ ރަސްމިއްޔާތުގަ އަޅުމެން މިކަން އިތުރަށް ތަރައްގީ ކުރުމަށްޓަކާ އިތުރު މަސައްކަތްތަކެއް ކުރާނެ ވާހަކަ ދެންނެވި. އެގޮތުގެ މަތިން އަޅުމެންނަށް ނާއިމް ސޯގެ އެހީތެރިކަން ލިބުން އެ އަޅު ހަމަ ވަރަށް އުފާކުރާ ކަމެއް. އަދި ހަމަ އެއާއެކީގަ މިވަގުތު އަޅުމެން އަތުގަ ހުރި ރިސޯސްތައް، އަޅުމެން އަތުގަ ހުރި ތަންތަން ޔުޓިލައިޒްކޮށް، މިހާރު ބޭނުންކުރަމުންދާ ޕްރީ ސްކޫލް ވެސް ހަމަ މަދަހަ މުބާރާތުގެ ބައިވެރިންނަށް އަޅުމެން ހުޅުވާލާފަ، އެތަން ބޭނުންކޮށްގެން ތިކުދިންނަށް އެ ކަންތައް ކޮށްދިނީ ހަގީގަތުގެސް ނަތީޖާ ނެރެން ބޭނުންވާތީ. އަޅުގަނޑުގެ މިފަހަރު ވެސް ހަމަ މި މުބާރާތް މިދަނީ ވަރަށް ކުޑަ ހޯލެއްގަ، ވަރަށް ކުޑަކުޑަ ޖާގައިގެ ދަތިކަން އޮތް ތަނެއްގަ ޕްރިންސިޕަލް އެ ފާހަގަކުރި ފަދައިން. ތިބޭފުޅުންނަށް އެއްކަމަކަށް ޔަގީންކަން ދެން، އަންނަ އަހަރު، 2026 ވަނަ އަހަރު، މާތް ﷲ އިރާދަކުރެއްވިއްޔާ، މި ކުރިނބީގަ މިހާރު ވެސް ސަރުކާރާ އެކީގަ އެ މި ކުރިނބީ ސްކޫލުގެ މަލްޓިޕާޕަސް ހޯލްގެ މަސައްކަތް ކުރުމަށްޓަކާ އަޅުމެން ކުރި މަސައްކަތުން ހޯލެއް ވަނީ ލިބިފަ، ކޮންޓްރެކްޓަރާއެކީ ސޮއިކުރެވިފަ، މިހާރު ބައެއް މަސައްކަތްތައް ފެށިފަ ވަނީ. އިރާދަކުރެއްވިއްޔާ 2026 ވަނަ އަހަރުގަ ޒަމާނީ އެންމެ ފެންވަރު ރަނގަޅު ހޯލެއް މިތާ ތަރައްގީ ކުރެވިގެންދާނެ. އަޅުމެން މުބާރާތް ބާއްވާނީ އެ ހޯލުގަ. އެ ޔަގީންކަން އަޅުގަނޑަށް އޮވޭ، އަދި އެ ހިތްހަމަޖެހުން އަޅުގަނޑަށް އޮވޭ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މުސްތަގުބަލުގަ އަދި މިއަށްވުރެ ވެސް ރަނގަޅު ވާނެ. ދެން މިފަހަރުވެސް އަޅު އުއްމީދު ކުރަނީ ތިކުދިން ވަރަށް ބޮޑަށް ބޭނުންވެފަކަން ހުންނާނެ ކޮންމެސް ކަމެއް. ކޮންމެސް އެއްޗެއް ދޭން ވެސް ވާނެ މިތަނަށް އަރާ ދޯ. މި މުޅި މުބާރާތުގެ އާއްމުންގެ ގޮފިންނާ ދަރިވަރުންގެ ގޮފިން އެއްވަނަ، ދެވަނަ، ތިންވަނައަށް ދާ ފަރާތްތައް، ހަމަ މިއަހަރު ވެސް ދާ ފަރާތްތައް އިނގޭތޯ؟ ކުރިނބީގަ ހުރެގެން މަދަހަ އަލްބަމެއް އަޅުމެން ކައުންސިލުން އެކުދިންނަށް ނެރެދޭނަން މިފަހަރު ވެސް އިނގޭތޯ؟ މަދަހަ އަލްބަމެއް މި ރަށުގަ ހުރެގެން ރެކޯޑުކޮށްގެން ވުޖޫދަށް ނެރެދޭނަން. އެ މަޝްވަރާތައް އަޅުމެން ކައުންސިލް މެމްބަރުންނާއެކީ ކުރެވި، ހުރިހާ ބޭފުޅުން މިގޮތަށް ތިބޭފުޅުންނަށްޓަކާ އެ ހަދިޔާ ދޭން ބޭނުންވާތީ އަޅުމެން ހަމަ މާލޭގެ ފުންނާބު އުސް ފަރާތްތަކާ ވާހަކަ ދެއްކީމު. އަދި ހަމަ ޝަލަބީގެ އެހީތެރިކަން މިކަމުގަ ވަރަށް ބޮޑަށް އަޅުގަނޑަށް ލިބުނު. ހަމަ ޝަލަބީއަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މިކަމަށް އަޅުގަނޑަށް އެހީތެރިކަން ފޯރުކޮށްދެއްވި ކަމަށްޓަކާ. އަޅުމެން ބޭނުންވަނީ އެންމެ ކަމެއް، ތިބޭފުޅުން އަންނަ އަހަރު ވެސް މިއަށްވުރެ ގިނައިން ބައިވެރިވެ، މިއަށްވުރެ ރަނގަޅަށް ޕްރެކްޓިސްކޮށް، ތިބޭފުޅުން މިއަށްވުރެ ރަނގަޅު ނަތީޖާތަކެއް ހާސިލްކުރުން. ބައިވެރިވާ ހުރިހާ ދަރިވަރުންނަށް ވަނަތަކެއް ނުލިބިދާނެ. ބައިވެރިވެގެން މިތަނަށް އައިއްސަ މަދަހަ ކިޔާލަން ލިބުމަކީ ވެސް، މަދަހަ ކިޔާލުމަކީ ވެސް، އެއީ ލިބޭ ކުރިއެރުމެއް، އެ ލިބޭ އުފަލެއް. އެއީ އަޅުމެން ކައުންސިލަށާ ސްކޫލަށާ މި ކުރިނބީއަށް ލިބޭ ރީތި ނަމެއް. މި ކުރިނބީއަށް ނިސްބަތްވާ ބޭފުޅުން މާލޭގަ މިހާރުވެސް ފަންނާނުންގެ ތެރޭގަ އެންމެ އިސް ސަފުގަ އެބަ ވާދަކުރޭ. ތީގެ ތެރެއިން ކުދިން އެ ލެވަލްއަށް ދާ މަންޒަރު، ގޮސްގެން މަސައްކަތް ކުރާ މަންޒަރު، އެއީ އަޅުމެން ބަލަން ބޭނުންވާ ކަމަކީ. އެއީ އަޅުމެން ދެކެން ބޭނުންވާ ދުވަހަކީ. ރަށް ކިތަންމެ ކުޑަޔަސް، އާބާދީ ކިތަންމެ މަދަސް، މިތަނުގަ ވެސް ލެޖެންޑުންތަކެއް ދިރިއުޅޭކަން ތިކުދިން ޔަގީންކޮށްދީފި. އިރާދަކުރެއްވިޔާ ކައުންސިލުން މިހާރު ވެސް މި މަސައްކަތް ކުރާ ގޮތަށް އަދި މިއަށްވުރެން ވެސް އިތުރަށް ހަގީގީ މާނައިގަ މަދަހަ މުބާރާތް އިތުރު ހަރުފަތްތަކަކަށް ގެންދިއުމަށްޓަކާ އަންނަ އަހަރު ވެސް މިދެންނެވި ކަންތައްތަކުގެ އިތުރަށް ވެސް ކަންތައްތައް ކޮށްދޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުމެން އަރުވަން. އަދި ސްކޫލް އަޅުމެންނާ ގުޅިގެން މި ކަންތައްތައް ކޮށްދޭން އަޅުމެންނާ އެކީގަ ކުރާ ބުރަ މަސައްކަތްތައް އަޅު ހަމަ ފާހަގަކޮށްލަން. އަދި ހަމަ އެއާ އެކީގަ ކުރިނބީ ފެނަކަ ސްޓާފުން ވެސް އަޅުމެންނަށް އެ ދެއްވާ އެއްބާރުލުމާ ޖުމްލަކޮށް ހުރިހާ ފަރާތްތަކެއް ހިމެނޭ ގޮތަށް ވަކި ފަރާތްތަކެއްގެ މިހެން ނަން ދަންނަވަމުން ގޮއްސި ކަމަށް ވެއްޖިޔާ އެންމެ ނަމެއް މިސްވިޔަސް އެ ވަރަށް ހިތްދަތި ކަމަކަށް ވާނެ. ޖުމްލަކޮށް މި ކުރިނބީގެ ހުރިހާ މުއައްސަސާތަކަކާ ހުރިހާ ފަރާތްތައް މަދަހަ މުބާރާތުގަ އެހީތެރިކަން ފޯރުކޮށްދޭ ފަރާތްތައް ހިމެނޭ ގޮތަށް ހަމަ ކައުންސިލްގެ ނަމުގައްޔާ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ އެ ފަރާތްތަކަށް ވަރަށް އިހުލާސްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. އަދި ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ މި ސްޓޭޖުން އެކިއެކި ވަނަތައް ހާސިލް ކުރާނެ ފަރާތްތައް. މިދިޔަ އަހަރު އަޅުމެން ކަނޑައެޅި ފައިސާގެ އަދަދުތަކަށްވުރެ މިފަހަރު ފައިސާގެ އަދަދުތައް ބޮޑުކޮށްދީފަ ހުންނާނެ. އަދި އަންނަ އަހަރު އެއަށްވުރެ ބޮޑުކޮށްދޭނެ އިރާދަކުރެއްވިއްޔާ. އެއްފަހަރަށްވުރެ އަނެއްފަހަރެއް ތަރައްގީވުމަކީ، އެއްފަހަރަށްވުރެ އަނެއްފަހަރެއް ކުރިއަރާ މި މުބާރާތް ގެންދެވޭ ގޮތަށް އިންތިޒާމްތައް ބައްޓަން ކުރުމަކީ، ކަންތައްތައް ރަނގަޅުވެގެން ދިޔުން. އެ ކަންތައްތައް ރަނގަޅުވުމާ އެކީގަ ދަރިވަރުންނަށް އާންމުންގެ އެ އަންނަ ހިތްހަމަޖެހުން، އެ ލިބޭ ހިތްހަމަޖެހުން އަޅުމެން ކައުންސިލަށް އެއަށްވުރެ ބޮޑު މުހިއްމު އަހައްމިޔަތުކަމެއް ދެވޭނެ ކަމެއް ނޯންނާނެ. އަދި ހަމަ އެއާއެކީގަ މިފަހަރު ނެތް ކެޓަގަރީއެއް އިރާދަކުރެއްވިޔާ އަންނަ އަހަރު އަޅުމެން ވުޖޫދު ކުރާނަން. އިސް ރަށްވެހިންނަށް ހާއްސަކޮށްގެން ވަކި ކެޓަގަރީއެއް 2026 ވަނަ އަހަރުގެ މަދަހަ މުބާރާތުގަ އޮންނާނެ. އަޅުމެން ބޭނުންވޭ ޒުވާނުންނެކޭ އެއްވަރަށް، ތުއްތު ކުދިންނެކޭ އެއްވަރަށް، މެދުއުމުރު ފުރާއެކޭ އެއްވަރަށް، މިދެންނެވި އިސް ރަށްވެހިންގެ ކެޓަގަރީން ބޭފުޅުން ބައިވެރިވެ، މިތާގަ އެބޭފުޅުންގެ ރީތި ރަން އަޑުތަކުން މަދަހަ ކިޔާ އަޑު އަހާލަން. ދިވެހިރާއްޖޭގެ އެކިއެކި ކަންކޮޅުތަކަށް މުޅި ދުނިޔެއަށް ލައިވް ސްޓްރީމް މެދުވެރިކޮށް، މި ކުރިނބީގަ ހުރި ކުޅަދާނަ ފަންނާނުންގެ އެ ރީތި އަޑު އަހާލެވޭ ގޮތަށް މި މުބާރާތް ބައްޓަންވެގެން ދިއުމަކީ އިތުރަށް ފުރިހަމަވެގެން ދާނެ ކަމެއް ކަމަށް ފެންނާތީ، އެގޮތަށް އިރާދަކުރެއްވިޔާ އަޅުމެން 2026 ވަނަ އަހަރު މަދަހަ މުބާރާތް ގެންގޮސްދޭނަން. އަޅުގަނޑު ވާހަކަ މާ ދިގުކުރާކަށް ނެތީމަ، އަޅުގަނޑުގެ ދުޢާއަކީ ކުރިނބީއަށް އަދަށްވުރެ ފެހި ފާގަތި މާދަމައެއް މިންވަރު ކުރެއްވުން. އަޅުމެން އެންމެން މި ކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ކައުންސިލް ރައީސް ޢަބްދުﷲ އަސްލަމް. ދެން ކުރިއަށް އޮންނާނީ މުބާރާތުގެ ފަނޑިޔާރުކަން ކޮށްދެއްވި ފަރާތްތަކަށާ އެހީތެރިކަން ފޯރުކޮށްދެއްވި ފަރާތްތަކަށް ހަނދާނީ ފިލާ ހަވާލުކުރުން. ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވުމަށް ކުރިނބީ ކައުންސިލްގެ އެސިސްޓެންޓް ކައުންސިލް އެގްޒެކެޓިވް އަލްފާޟިލް ޢަލީ ޒިޔާދު އަޙްމަދުގެ އަރިހުން އެދެން. އަލްފާޟިލް ޢަލީ ޒިޔާދު އަޙްމަދު. ފަނޑިޔާރު ޝަލަބީ އިބްރާހީމް. ފަނޑިޔާރު ޢަބްދުﷲ ނާޝިފް. މުބާރާތުގެ ލައިޓިން، ސައުންޑް، ފޮޓޯގްރަފީ އަދި ލައިވް ސްޓްރީމިން މަސައްކަތްކޮށްދީފައި ވާތީ އެކަމުގެ އަގު ވަޒަންކުރުމުގެ ގޮތުން ދޭ ހަނދާނީ ފިލާ، ޗާލު އިވެންޓްސް. މުބާރާތުގައި އެހީތެރިކަން ފޯރުކޮށްދީފައިވާތީ އެކަމުގެ އަގު ވަޒަންކުރުމުގެ ގޮތުން ދޭ ހަނދާނީ ފިލާ، ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑް، ހދ. ކުރިނބީ ބްރާންޗް. ޝުކުރިއްޔާ ޢަލީ ޒިޔާދު. ދެން ކުރިއަށް އޮންނާނީ ކީ ސްޓޭޖް އެކެއް ވަނަވަނައަށް ހޮވުނު ދަރިވަރުންނަށް ޓްރޮފީއާ ފައިސާގެ އިނާމު ހަވާލުކުރުން. އިނާމު ހަވާލުކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ ކުރިނބީ ސްކޫލްގެ ލީޑިން ޓީޗާ އަލްފާޟިލާ އާމިނަތު ޔުސްރާގެ އަރިހުން. އާމިނަތު ޔުސްރާ. ކީ ސްޓޭޖް އެކަކުން ތިންވަނައަށް ހޮވިފައިވަނީ އަލީޒާ ޢަލީ ޢާރިފް. ކީ ސްޓޭޖް އެކަކުން ދެވަނައަށް ހޮވިފައިވަނީ އާމިނަތު ކައިރާ ނަސީމް. ކީ ސްޓޭޖް އެކަކުން އެއްވަނައަށް ހޮވިފައިވަނީ ރާޔަން ޢަބްދުއް ރައްޒާޤް. ޝުކުރިއްޔާ ޔުސްރާ މިސް. ދެން އޮންނާނީ ކީ ސްޓޭޖް ދޭކުން ވަނަވަނައަށް ހޮވުނު ދަރިވަރުންނަށް ޓްރޮފީއާ ފައިސާގެ އިނާމު ހަވާލުކުރުން. އިނާމު ހަވާލުކޮށްދެއްވާނީ ކުރިނބީ ކައުންސިލްގެ ސެކްރެޓަރީ ޖެނެރަލް އަލްފާޟިލާ ފާތިމަތު ނަސްމާ. ކީ ސްޓޭޖް ދޭކުން ތިންވަނައަށް ހޮވިފައިވަނީ މުޙައްމަދު އަލްވީން ޢަބްދުﷲ. ކީ ސްޓޭޖް ދޭކުން ދެވަނައަށް ހޮވިފައިވަނީ މުޙައްމަދު ޒިޝަން ޒަރީރް. ކީ ސްޓޭޖް ދޭކުން އެއްވަނައަށް ހޮވިފައިވަނީ އައިކާ މުޙައްމަދު އަފްޒަލް. ޝުކުރިއްޔާ ފާތިމަތު ނަސްމާ. ދެން ކުރިއަށް އޮންނާނީ ކީ ސްޓޭޖް ތިނަކުން ވަނަވަނައަށް ހޮވުނު ދަރިވަރުންނަށް ޓްރޮފީއާ ފައިސާގެ އިނާމް ހަވާލުކުރުން. އިނާމް ހަވާލުކޮށްދެއްވާނީ ކުރިނބީ ކައުންސިލްގެ އެގްޒެކެޓިވް އަލްފާޟިލް އަކްރަމް އަލީ. އަކްރަމް އަލީ. ކީ ސްޓޭޖް ތިނަކުން ތިންވަނައަށް ހޮވިފައިވަނީ ފާތިމަތު އަޒްކާ ހުސެން ޝުޖާއު. ކީ ސްޓޭޖް ތިނަކުން ދެވަނައަށް ހޮވިފައިވަނީ އަޙްމަދު އަޒީން މުޙައްމަދު. ކީ ސްޓޭޖް ތިނަކުން އެއްވަނައަށް ހޮވިފައިވަނީ ޒީޝާން ޝަރީފް. ޝުކުރިއްޔާ އަކްރަމް އަލީ. ކީ ސްޓޭޖް ހަތަރަކުން ވަނަވަނައަށް ހޮވުނު ދަރިވަރުންނަށް ޓްރޮފީއާ ފައިސާގެ އިނާމް ހަވާލުކުރުން. އިނާމް ހަވާލުކޮށްދެއްވާނީ ކުރިނބީ ސްކޫލްގެ ލީޑިން ޓީޗާ އަލްފާޟިލް އަޙްމަދު ވަޖީހް. ކީ ސްޓޭޖް ހަތަރަކުން ތިންވަނައަށް ހޮވިފައިވަނީ އާމިނަތު ޝިއުރާ ބިންތު އަލީ ޝަމީމް. ކީ ސްޓޭޖް ހަތަރަކުން ދެވަނައަށް ހޮވިފައިވަނީ ފާތިމަތު ޒޯޔާ ހަސަން. ކީ ސްޓޭޖް ހަތަރަކުން އެއްވަނައަށް ހޮވިފައިވަނީ މުޙައްމަދު ޝަޔާން ޝަޒީމް. ޝުކުރިއްޔާ ވަޖީހު ސަރ. ދެން ކުރިއަށް އޮންނާނީ އާއްމުންގެ ގޮފިން 15 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ވަނަވަނައަށް ހޮވުނު ދަރިވަރުންނަށް ޓްރޮފީއާ ފައިސާގެ އިނާމް ހަވާލުކުރުން. އިނާމް ހަވާލުކޮށްދެއްވާނީ ކުރިނބީ ކައުންސިލް މެމްބަރ އަލްފާޟިލާ ޒޫނާ ޢަބްދުލް މަތީން. އާއްމުންގެ ގޮފިން 15 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ތިންވަނައަށް ހޮވިފައިވަނީ ދިފްލާ ދާވޫދު. އާއްމުންގެ ގޮފިން 15 އަހަރުން ދަށުގެ އުމުރުފުރާއިން ދެވަނައަށް ހޮވިފައިވަނީ ފާތިމަތު ޖަނާ ޢަލީ ޖިނާހް. އާއްމުންގެ ގޮފިން 15 އަހަރުން ދަށުގެ އުމުރުފުރާއިން އެއްވަނައަށް ހޮވިފައިވަނީ ޢާއިޝަތު ރީޝް ޢަބްދުﷲ. ޝުކުރިއްޔާ ޒޫނާ. ދެން އޮންނާނީ އާއްމުންގެ ގޮފިން 16 އަހަރުން މަތީގެ އުމުރުފުރާއިން ވަނަވަނައަށް ހޮވުނު ދަރިވަރުންނަށް ޓްރޮފީއާ ފައިސާގެ އިނާމް ހަވާލުކުރުން. އިނާމް ހަވާލުކޮށްދެއްވާނީ ކުރިނބީ ކައުންސިލްގެ މެމްބަރ އަލްފާޟިލް މުޙައްމަދު އަފްޒަލް. އާއްމުންގެ ގޮފިން 16 އަހަރުން މަތީގެ އުމުރުފުރާއިން ތިންވަނައަށް ހޮވިފައިވަނީ ޙުސައިން ޔާމީން. އާއްމުންގެ ގޮފިން 16 އަހަރު މަތީގެ އުމުރުފުރާއިން ދެވަނައަށް ހޮވިފައިވަނީ މައިޝާ މުޙައްމަދު. އާއްމުންގެ ގޮފިން 16 އަހަރުން މަތީގެ އުމުރުފުރާއިން އެއްވަނައަށް ހޮވިފައިވަނީ ލަމްހާ މުޙައްމަދު. ޝުކުރިއްޔާ މުޙައްމަދު އަފްޒަލް. ދެން ކުރިއަށް އޮތީ އާއްމުންގެ ގޮފިން 30 އަހަރުން މަތީގެ އުމުރުފުރާއިން ވަނަވަނައަށް ހޮވުނު ފަރާތްތަކަށް ޓްރޮފީއާ ފައިސާގެ އިނާމް ހަވާލުކުރުން. އިނާމް ހަވާލުކޮށްދެއްވާނީ ކުރިނބީ ޕޮލިސް ޕޯސްޓްގެ އިންޗާޖް ސަބް އިންސްޕެކްޓަރ އޮފް ޕޮލިސް މުޙައްމަދު އަޙްމަދު. އާއްމުންގެ ގޮފިން 30 އަހަރުން މަތީގެ އުމުރުފުރާއިން ތިންވަނައަށް ހޮވިފައިވަނީ ޝާހީން މުޙައްމަދު. މި އިނާމް ފަހުން ރައްދުކޮށްދެވޭނެ. އާއްމުންގެ ގޮފިން 30 އަހަރުން މަތީގެ އުމުރުފުރާއިން ދެވަނައަށް ހޮވިފައިވަނީ ޢަލީ ޝަމީމް. އާއްމުންގެ ގޮފިން 30 އަހަރުން މަތީގެ އުމުރުފުރާއިން އެއްވަނައަށް ހޮވިފައިވަނީ އިބްރާހީމް ރުޝްދީ. ޝުކުރިއްޔާ މުޙައްމަދު އަޙްމަދު. ދެން ކުރިއަށް އޮތީ މި މުބާރާތުގެ ވަރަށް ހާއްސަ ވަނަތަކެއް. އެގޮތުން ގްރޫޕް މަދަހައިން ދަރިވަރުންގެ ގޮފިން ވަނަވަނައަށް ހޮވުނު ފަރާތްތަކަށް ޓްރޮފީއާ ފައިސާގެ އިނާމް ހަވާލުކުރުން. އިނާމް ހަވާލުކޮށްދެއްވާނީ ކުރިނބީ ކައުންސިލްގެ ނާއިބް ރައީސް އަލްފާޟިލް މުޙައްމަދު ސިޔާހް. ގްރޫޕް މަދަހައިން ދަރިވަރުންގެ ގޮފިން ތިންވަނައަށް ހޮވިފައިވަނީ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ކުރިނބީ ކައުންސިލް، ކުރިނބީ ސްކޫލް މަދަހަ މުބާރާތް 2025 ސްކޫލް ދަރިވަރުން ގޮފިން ގުރޫޕް މަދަހައިން މުޅި މުބާރާތުން ތިންވަނައަށް ހޮވިފައިވަނީ ކޮން ފަރާތެއްބާ؟ ގުރޭޑް 9ގެ ދަރިވަރުން. މަރުޙަބާ ގްރޭޑް 9ގެ ދަރިވަރުން. ކުރިނބީ ކައުންސިލް، ކުރިނބީ ސްކޫލް މަދަހަ މުބާރާތް 2025، ސްކޫލް ދަރިވަރުންގެ ގޮފިން ގުރޫޕް މަދަހައިން މުޅި މުބާރާތުން ދެވަނައަށް ހޮވިފައިވަނީ ގްރޭޑް 5. މަރުޙަބާ ގްރޭޑް 5ގެ ދަރިވަރުން. ކުރިނބީ ކައުންސިލް، ކުރިނބީ ސްކޫލް މަދަހަ މުބާރާތް 2025ގެ ސްކޫލް ދަރިވަރުންގެ ގޮފިން ގުރޫޕް މަދަހައިން މުޅި މުބާރާތުން އެއްވަނައަށް ހޮވިފައިވަނީ ކޮން ބައެއްބާ؟ މުޅި މުބާރާތުން ދަރިވަރުންގެ ގޮފިން، ގުރޫޕް މަދަހަ ދަރިވަރުންގެ ގޮފިން މުޅި މުބާރާތުން އެއްވަނަ ގްރޭޑް 3. މަރުޙަބާ ގްރޭޑް 3ގެ ދަރިވަރުން. ޝުކުރިއްޔާ މުޙައްމަދު ސިޔާހް. ދެން ކުރިއަށް އޮތީ ގްރޫޕް މަދަހައިން އާއްމުންގެ ގޮފިން ވަނަވަނައަށް ހޮވުނު ފަރާތްތަކަށް ޓްރޮފީއާ ފައިސާގެ އިނާމު ހަވާލުކުރުން. އިނާމު ހަވާލުކޮށްދެއްވާނީ ކުރިނބީ ސްކޫލްގެ އެޑްމިނިސްޓްރޭޓަރ އަލްފާޟިލް މުޙައްމަދު ފަޔާޒް. އައްސަލާމު ޢަލައިކުމް. ކުރިނބީ ކައުންސިލް، ކުރިނބީ ސްކޫލް މަދަހަ މުބާރާތް 2025، އާއްމުންގެ ގޮފިން ގުރޫޕް މަދަހަ މުޅި މުބާރާތުން ތިންވަނަ. ކުރިނބީ ސްކޫލް. މަރުޙަބާ ކުރިނބީ ސްކޫލް. ކުރިނބީ ކައުންސިލް ކުރިނބީ ސްކޫލް މަދަހަ މުބާރާތް 2025، އާއްމުންގެ ގޮފިން ގުރޫޕް މަދަހަ މުޅި މުބާރާތުން ދެވަނަ. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީ. މަރުޙަބާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީ. ކުރިނބީ ކައުންސިލް ކުރިނބީ ސްކޫލް މަދަހަ މުބާރާތް 2025، އާއްމުންގެ ގޮފިން ގުރޫޕް މަދަހަ މުޅި މުބާރާތުން އެއްވަނަ. ކޮންބައެއް؟ ހަމަ އެއްގޮތަކަށްވެސް ނޭނގެ. ވަރަށް ތަފާތު ގުރޫޕެއް. އިސްދަރިވަރުން. މަރުޙަބާ އިސްދަރިވަރުން. ޝުކުރިއްޔާ ފަޔާޒް ސޯ. ދެން ކުރިއަށް އޮތީ މުޅި މުބާރާތުން ދަރިވަރުންގެ ގޮފިން ވަނަވަނައަށް ހޮވުނު ފަރާތްތަކަށް ޓްރޮފީއާ ފައިސާގެ އިނާމު ހަވާލުކުރުން. އިނާމު ހަވާލުކޮށްދެއްވާނީ ކުރިނބީ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޢަބްދުﷲ އަސްލަމް. އައްސަލާމު ޢަލައިކުމް. ވަރަށް ރީތިކޮށް ބަންދުކުރެވިފަ މިވަނީ. ވަރަށް ފަހުރުވެރި ވަނައެއް. އަޅުގަނޑަށް ވެސް ނޭނގެ އެތެރޭގަ އޮތީ ކޮން ނަމެއް ކަމެއް. ހުޅުވާލާނެ އިނގޭ. ކުރިނބީ ކައުންސިލް ކުރިނބީ ސްކޫލް މަދަހަ މުބާރާތް 2025ގެ ސްކޫލް ދަރިވަރުންގެ ގޮފިން މުޅި މުބާރާތުން ފަހުރުވެރި ތިންވަނައަށް ހޮވިފައިވަނީ ކޮން ކުއްޖެއްހެން ހީވަނީ؟ ހަމަގައިމުވެސް ކައުންސިލް ޓީމު މީހެއް ނުހިމެނޭނެ މިއަކު. މުޅި މުބާރާތުން ތިންވަނައަށް ހޮވިފައިވަނީ ގްރޭޑް 9ގެ ދަރިވަރު މުޙައްމަދު ޝަޔާން ޝަޒީމް. މުޙައްމަދު ޝަޔާން ޝަޒީމް. މަރުޙަބާ މުޙައްމަދު ޝަޔާން. ޝަޔާނު ބުނީ ގަބޫލުވެސް ނުކުރެވޭ ވަނައަކަށް ދާނެ ކަމަށް. ވަރަށް އުފަލުންނޯ މިހިރީ. މަދަހަ މުބާރާތް 2025، ކުރިނބީ ކައުންސިލް ކުރިނބީ ސްކޫލް މަދަހަ މުބާރާތް 2025ގެ ސްކޫލް ދަރިވަރުންގެ ގޮފިން މުޅި މުބާރާތުން ދެވަނައަށް ހޮވިފައިވަނީ މުޅި މުބާރާތުން ދެވަނަ، އަޅެ އަތްމައްޗަށް ނަގާބަ ދެވަނަ. ވަރަށް ބައިވަރު ދެވަނަ އެބައޮތް. މުޅި މުބާރާތުން ދެވަނައަށް ހޮވިފައިވަނީ ގްރޭޑް 4ގެ ދަރިވަރު އައިކާ މުޙައްމަދު އަފްޒަލް. އައިކާ ބުނީ މަންމަޔާ ބައްޕަޔާ ކައިރި ބުނެލަދޭށޯ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާއޭ. އެހެން އެއްޗެއް ބުނަން ނޭނގޭ. އާދެ، މީ އަޅުގަނޑުމެން އެންމެން އެ ވަނައަކަށްޓަކާ މިހާ ހިސާބަށް އިންތިޒާރު ކުރި އެއްވަނަ. އެއްވަނަ ހިމެނޭ ކަރުދާސްކޮޅު، އެއްވަނަ ހިމެނޭ ކުއްޖާގެ ނަން ހިމެނޭ ކަރުދާސްކޮޅު. އެހާ އަވަހަށް ދެން މީތި ބެލީމަސް މީގެ އެހާ މި ފޯރިވެސް ކެނޑޭނެނު. ހިނގާ ބަލާލެ ކަމު ދޯ. ކުރިނބީ ކައުންސިލް ކުރިނބީ ސްކޫލް މަދަހަ މުބާރާތް 2025ގެ ސްކޫލް ދަރިވަރުންގެ ގޮފިން މުޅި މުބާރާތުން ފަހުރުވެރި އެއްވަނަ. މި އެއްވަނަ ހޯދާފަ މިވަނީ ހަގީގަތުގަވެސް ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކޮށްގެން، ވަރަށް ގިނަ ގޮތްގޮތުން ތަޖުރިބާތަކެއް ލިބިގެން، ވަރަށް ރަނގަޅަށް ޕަރފޯމް ކޮށްގެން، އެތައް ހާސް މޭލެއްގެ ދުރުގަ ހުރެފަ މިތަނަށް ވަޑައިގެންނެވި އިންސާފްވެރި ފަނޑިޔާރުންގެ އިންސާފްވެރި މާކްސްތަކުން ހަމަ ޔަގީނުން ވެސް މީ އާދައިގެ ވަނައަކަށް ނުވާނެ. ސްކޫލް ދަރިވަރުންގެ ތެރެއިން، ހުރިހާ ކުދިންގެ ތެރެއިން މި ކަރުދާސްކޮޅުގަ ހިމެނޭ ކުއްޖާއަކީ އަޅުމެންނަށް ވެސް ހާއްސަ ކުއްޖެއް، ސްކޫލަށް ވެސް ހާއްސަ ކުއްޖެއް، ޖަޖުންނަށް ވެސް ހާއްސަ ކުއްޖެއް. ހުރިހާ ކުދިންގެ ހިތް ތެޅޭނެ މިހާރު ދޯ؟ ތެޅޭތަ؟ ހިތް ތެޅޭތަ؟ ނުތެޅޭ. ހަމަ ޔަގީނުން ވެސް ޝަލަބީގެ ނަމެއް ނޯންނާނެ މީގައި. ތާތި ނަމެއް ނޯންނާނެ މީގައި. އެއްވަނަޔަށް ހޮވިފަ ވަނީ، އެއްވަނަޔަށް ހޮވުނު ކުއްޖާ މިތަނަށް ވަޑައިގެން މި އިހުސާސްތައް ވާނެ ކިޔާލަދޭން އިނގޭ. އިހުސާސްތައް ކިޔާލަދިނީމަ ދޯ ދެން ތިބޭ ކުދިންނަށް މި އެއްޗެއް ދޭހަވާނެ. މުޅި މުބާރާތުން އެއްވަނައަށް ހޮވިފަ ވާ ކުއްޖާ ފައިސާގެ އިނާމުވެސް އެބަ އޮވޭ 2000 ރުފިޔާގެ ދޯ. އަދި އަނެއް 2025 ކުރިނބީ ސްކޫލް، ކުރިނބީ ކައުންސިލް މަދަހަ މުބާރާތް، ސްކޫލް ދަރިވަރުންގެ ގޮފިން މުޅި މުބާރާތުން އެއްވަނައަށް ހޮވިފައިވާ ކުއްޖަކަށް އަޅުމެން ކައުންސިލުން މިފަހަރު އިންނާނެ މަދަހަ އަލްބަމެއް. އެ އަލްބަމުގަ ހަމަ ޔަގީނުންވެސް އެކުއްޖާގެ ވަރަށް ހާއްސަ މަދަހައެއް އިންނާނެ. މީ ވަރަށް އުފާވެރި ކަމެއް. ކުރިނބީގެ ތާރީހު އިރާދަކުރެއްވިއްޔާ ރަން އަކުރުން ލިޔެވިގެން ދާނެ އަލްބަމާ އެކީގަ. އަޅުމެން ވުޖޫދަށް ދޫކޮށްލަން ނިންމާފަ މިއޮތް އަލްބަމް، މި އަލްބަމްގަ ހިމެނޭ އެއްވަނަ، ދެވަނަ، ތިންވަނަ ކުއްޖާގެ މަދަހަޔާ، އާއްމުންގެ ގޮފިން އެކެއް ދޭއް ތިނެއްގެ މަދަހަޔާ އަދި ބޯނަސް މަދަހައެއް ހިމެނޭ ގޮތަށް އަޅުގަނޑުމެން އެ މަދަހައިން އަލްބަމް ރެކޯޑުކޮށް، އަދި ވީޑިއޯ ވެސް ހަދާ، މުޅި ދިވެހިރާއްޖެއަށް ދޫކޮށްލާނަން. ކުރިނބީގެ ހުރިހާ މުއައްސަސާތަކަށް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން އޭތި ފޯރުކޮށްދޭނަން. އަޅުގަނޑު އުއްމީދު ކުރަނީ އަޅުގަނޑުވެސް މަދަހައެއް އޭގަ ކިޔާލަން ފުރުސަތު ލިބޭނެ ކަމަށް. ދެން ބޯނަސް މަދަހައެއް ވިޔަ ކޮންމެސް ތަންކޮޅެއް ކިޔާލެވިދާނެތާ ދޯ. މުޅި މުބާރާތުން ފަހުރުވެރި އެއްވަނަ ހާސިލްކޮށްފަ ވަނީ މިދިޔަ އަހަރު ވެސް އެއްވަނަ ހާސިލް ކުރެއްވި ރާޔަން އަބްދުލް ރައްޒާޤް. މީ ރާޔަން އެއްވަނަ ހާސިލް ކުރައްވާ ދެވަނަ ފަހަރު. މިދިޔަ އަހަރު ވެސް ރާޔަން އެއްވަނަ ހާސިލްކޮށްފަ ވަނީ. ރާޔަންގެ އެއްވަނަ ލިބުނީމަ، ރާޔަންގެ އިހުސާސްތައް އެބަ ޖެހޭތަ ބަލާލަން އަޅުގަނޑުމެން ދޯ؟ ކިހިނެއް ވަނީ އެއްވަނަ ލިބުނީ؟ ކޮންކަހަލަ އިހުސާސެއް ކުރެވެނީ؟ ވަރަށް އުފާވޭ. ރާޔަން ވަރަށް އުފަލުން ހުރި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރާޔަން. އަދި މަރުހަބާ. ވަރަށް ބޮޑަށް މަރުހަބާ ރާޔަން. ޝުކުރިއްޔާ އަބްދުﷲ އަސްލަމް. ދެން ކުރިއަށް އޮތީ މުޅި މުބާރާތުގެ އާއްމުންގެ ގޮފިން ވަނަވަނައަށް ހޮވުނު ފަރާތްތަކަށް ޓްރޮފީއާ ފައިސާގެ އިނާމު ހަވާލުކުރުން. އިނާމު ހަވާލުކޮށްދެއްވާނީ ކުރިނބީ ސްކޫލްގެ ޕްރިންސިޕަލް އަލްފާޟިލް ޙުސައިން ނާޒިމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މަދަހަ ދަސްކޮށްދިން ނާއިމް ސޯޔަށާ އެހެން މިސްމެންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި އިނާމު ހާސިލް ކުރި އެންމެހާ ދަރިވަރުން ވަރަށް ބޮޑަށް މަރުހަބާ. އާދެ، ކުރިނބީ ކައުންސިލް ކުރިނބީ ސްކޫލް މަދަހަ މުބާރާތުގެ މަދަހަ މުބާރާތް 2025ގެ އާއްމުގެ ގޮފިން މުޅި މުބާރާތުން ތިންވަނައިން ހޮވިފަވަނީ އިބްރާހިމް ރުޝްދީ. މާ ގަދަޔަށް ތަތްކޮށްފަ އިނީމަ ނަން ވެސް ގޮއްސިހެން ހީވަނީ. ކުރިނބީ ކައުންސިލް ކުރިނބީ ސްކޫލް މަދަހަ މުބާރާތް 2025ގެ އާއްމު ގޮފިން މުޅި މުބާރާތުން ދެވަނައިން ހޮވިފަވަނީ މައިޝާ މުޙައްމަދު. އެއްކަލަ ހިސާބަށް އައްޔޭ. ކުރިނބީ ކައުންސިލް ކުރިނބީ ސްކޫލް މަދަހަ މުބާރާތުގެ 2025ގެ އާއްމުގެ ގޮފިން މުޅި މުބާރާތުން އެއްވަނައިން ހޮވިފަވަނީ. ރާގުކޮޅެއްވެސް ނެތްދޯ؟ ރާގުކޮޅު އަޅުވާލީ އިނގޭ. ފަހުރުވެރި އެއްވަނަ ހާސިލްކޮށްފަވަނީ ލަމްހާ މުހައްމަދު. ވަނަވަނަ ހާސިލް ކުރި ހުރިހާ ފަރާތްތަކަށް ވަރަށް ބޮޑަށް މަރުހަބާ. ޝުކުރިއްޔާ ހުސެން ނާޒިމް. ދެން ކުރިއަށް އޮތީ ފައުންޑޭޝަން ސްޓޭޖްގެ ދަރިވަރުންނަށް ހަދިޔާ ހަވާލުކުރުން. އެންމެ ފުރަތަމަ ހަދިޔާ ހަވާލުކުރާނީ އެލްކޭޖީ ދަރިވަރުންނަށް. ހަދިޔާ ހަވާލުކޮށްދެއްވާނީ އެލްކޭޖީގެ ހުރިހާ ކުދިން ވެސް ސްޓޭޖްގައި އިތުރުލުމަށް ދަންނަވަން. ހަދިޔާ ހަވާލުކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ ކުރިނބީ ސިއްހީ މަރުކަޒުގެ ހެލްތް އެޑްމިނިސްޓްރޭޓާ އަލްފާޟިލާ ފާތިމަތު ސަނީދާގެ އަރިހުން. ޝުކުރިއްޔާ ސަނީދާ. ޔޫކޭޖީގެ ހުރިހާ ދަރިވަރުން ވެސް އިނާމާ ހަވާލުވުމަށް ސްޓޭޖަށް އައުމަށް ދަންނަވަން. ޔޫކޭޖީގެ ދަރިވަރުންނަށް އިނާމު ހަވާލުކޮށްދެއްވާނީ ކުރިނބީ ކައުންސިލްގެ މެމްބަރ އަލްފާޟިލާ ސަދާ ޢަބްދުލް ޣަނީ. މަރުޙަބާ ފައުންޑޭޝަންގެ ދަރިވަރުން. ޝުކުރިއްޔާ ސަދާ. ދެން ކުރިއަށް އޮންނާނީ ކުރިނބީ ކުރިނބަކުޕެރިން ސްކޫލްގެ ދަރިވަރުންނަށް އިނާމު ހަވާލުކުރުން، ހަދިޔާ ހަވާލުކުރުން. ކުދިންގެ ނަން ގޮވާލީމަ ސްޓޭޖަށް އައިސް އެތުރިލާނެ. އާން އަލީ ޖިނާހް، އަބާން އަޙްމަދު ސިރާޖް، މަނާލް އަޙްމަދު ރިޒާން. މި ދަރިވަރުންނަށް އިނާމު ހަވާލުކޮށްދިނުމަށް މި ދަންނަވާލަނީ ކުރިނބީ ސްކޫލްގެ ޕްރައިމަރީ ޓީޗާ ޝަހުމާ މިސްގެ އަރިހަށް. މަރުޙަބާ ދަރިވަރުން. ޝުކުރިއްޔާ ޝަހުމާ މިސް. މި މުބާރާތުގެ ވަނަތައް ހާސިލުކުރި ހުރިހާ ދަރިވަރުންނަށް ވަރަށް ހޫނު ތަރުހީބެއް ދިނުން އެދެން. ދެން އޮންނާނީ ކުރިނބީ ކައުންސިލް ކުރިނބީ ސްކޫލް މަދަހަ މުބާރާތުގެ ސްކޫލް ކުދިންގެ ބައިން އެއްވަނައަށް ހޮވިފައިވާ ދަރިވަރުގެ މަދަހަ އަޑުއަހާލުން. ރާޔަން ޢަބްދުއް ރައްޒާޤް. މަންމާ ތީ އަސަލީ ހިތްމަގޭ ދަންމަރު ތިޔޭ. އަލި އަލިކޮށްދިން މަގޭ މަންމަ ތީ. އަސްލީ ހިތް މަގޭ ދަންމަރު ތިޔޭ، އަލިކޮށްދިން މަގޭ. އެހާ ވޭނުގަ އެ ގަދަ ރިހުމުގަ ތަޙައްމަލް ކުރީ މަގޭ މަންމައޭ. އެ ހަށިގަނޑު ތެރޭ މާބަނޑު ތެރޭ މައުފުލާ ހެދީ މަގޭ މަންމައޭ. ވަރަށް އުނދަގުލާއެކު ތުރާ ލިބުނުހާއެކު ހުރީ ހިތްވަރާއެކު މަގޭ ޙައްޤުގަ. ވިހާއިރު އަޅާ އެ ގަދަ ވޭނުގަ ޖިހާދެއް ކުރީ މަގޭ މަންމައޭ. އަބަދު މިކަމުގަ މި ދިގު ރާސްތާ ގިރާކޮށް ހިނގީ މަގޭ މަންމައޭ. އެއީ މަދަރުސާއޭ، ކުރީ ހެޔޮ ދުޢާއޭ، ދިނީ ހެޔޮ ލަފައޭ، މަގޭ ޙައްޤުގަ. އިނީ ރޭގަނޑާ ނުނިދި އެކަމަނާ ކިޔަންނާނަޔޯ މަގޭ މަންމައޭ. ފިނީގަ ވިޔަސް ހޫނުގަ ވިޔަސް އުރައިގެން ވިޔަސް ހިނގީ މަންމައޭ. ގެ ކުނިވެސް ކަހާނެ، ކުދިން ވެސް ބަލާނެ، ނުލިބުނަސް އަރާމެއް މަގޭ ޙައްޤުގަ. މަންމަ ތީ އަސްލީ ހިތް މަގޭ. ޝުކުރިއްޔާ. ވަރަށް މޮޅު އިނގޭ. އަވަސް ސަނާ ކޮށްލަ. ސަނާ ކޮށްލަ، މިއަދު ސަނާ ކޮށްލަ. ދެން ކުރިއަށް އޮތީ ކުރިނބީ ސްކޫލް، ކުރިނބީ ކައުންސިލް މަދަހަ މުބާރާތުގެ އާންމުންގެ ބައިން އެއްވަނައަށް ގޮސްފައިވާ މަދަހަ އަޑުއަހާލުން. ލަމްހާ މުޙައްމަދު. ވިސްނާނުލާ އޭރު އުޅެމުން ދިޔަމާ، ގިސްލާ ރުއިން މިއަދު ގިނަވެސް ވަނީއޭ. އިސްލާހުވާން އޭރު ބޭނުން ނުވީމާ، ބިކަ ޙާލުގަ މިއަދު ޖެހިފާ ވަނީއޭ. ދުނިޔޭގެ އޮއެވަރުގަ ޖެހިގެން ދަނީއޭ. ދީނާ ދުރަށް ނޭނގި ބެހިގެން ދަނީއޭ. ދުނިޔޭގެ އޮއެވަރުގަ ޖެހިގެން ދަނީއޭ. ދީނާ ދުރަށް ނޭނގި ބެހިގެން ދަނީއޭ. ޣާފިލްވެ ތެދުވެރިކަން ނެތިގެން ދަނީއޭ. ހީލަތްތެރިން ކައިރި ކުރެވެން ފެށީއޭ. ވިސްނާނުލާ އޭރު އުޅެމުން ދިޔައިމާ، ގިސްލާ ރުއިން މިއަދު ގިނަވެސް ވަނީއޭ. އިޞްލާޙުވާން އޭރު ބޭނުން ނުވީމާ، ބިކަ ޙާލުގަ މިއަދު ޖެހިފާ ވަނީއޭ. ވަސްވާހުގަ ޖެހިފަ އުޅެވެން ފެށީއޭ. ސީދާ މަގުން އެއްކިބާ ވެސް ވަނީއޭ. ވަސްވާހުގަ ޖެހިފަ އުޅެވެން ފެށީއޭ. ސީދާ މަގުން އެއްކިބާ ވެސް ވަނީއޭ. ކައިރީގަ ތެދުވެރިއެއް އަމުދުން ނެތީއޭ. އޯގާތެރިން ގެއްލި ބާކީ ވަނީއޭ. ވިސްނާނުލާ އޭރު އުޅެމުން ދިޔައިމާ، ގިސްލާ ރުއިން މިއަދު ގިނަވެސް ވަނީއޭ. އިޞްލާޙުވާން އޭރު ބޭނުން ނުވީމާ، ބިކަ ޙާލުގަ މިއަދު ޖެހިފާ ވަނީއޭ. ހީވޭ މި ބިން އެކުގަ އަޑިއަށް ދަނީހެން. ހީވޭ އުޑުން ހޫނު ވާރޭ ވެހޭހެން. ހީވޭ މި ބިން އެކުގަ އަޑިއަށް ދަނީހެން. ހީވޭ އުޑުން ހޫނު ވާރޭ ވެހޭހެން. ހީވޭ މި ގަދަފަދަވީ ކޯފާއަކީހެން. ހީވޭ ހަށިން ދޫވެ ނޭވާ ދަނީހެން. ވިސްނާނުލާ އޭރު އުޅެމުން ދިޔައިމާ، ގިސްލާ ރުއިން މިއަދު ގިނަވެސް ވަނީއޭ. އިޞްލާޙުވާން އޭރު ބޭނުން ނުވީމާ، ބިކަ ޙާލުގަ މިއަދު ޖެހިފާ ވަނީއޭ. ޝުކުރިއްޔާ. ދެން ކުރިއަށް އޮތީ ވަރަށް ހާއްސަ ނަންބަރެއް، ޖަޖުންގެ ފަރާތުން މަދަހަ ހުށައެޅުން. ޖަޖުންނާ ނާއިމް ސޯގެ މަދަހައެއް. އައްސަލާމު ޢަލައިކުމް. ވާޤިޢާ މި ޞަފުޙާއިން މިއުކޭ ސީދާވާ. އިތުރު ޢިބުރަތް ގެނެސްދޭނެ މިތާ އާލާވާ ވާޤިޢާ މީ. ހިތްޕުޅަށް މާތްވީ ކަލީމުގެ އާ އިލްހާމުތަކުން ފެއްޓެވި ދަތުރެއް ލަދުން ނީހެޔޮ ޢާލިމްގެ މަގުން މަންޒިލަށް އާދެ ކަނޑު ބެދޭ ހަމަ ވާޞިލް ވުންވާ. މަންޒިލަށް އާދެ ކަނޑު ބެދޭ ހަމަ ވާޞިލް ވުންވާ ވާޤިޢާ މީ. ޞަފުޙާއިން މިއުކޭ ސީދާވާ ވާޤިޢާ މީ. އެންމެ ފުރަތަމައިން ނަވެ ޣަރަޤު ފެނާ ކޮށްލެއްވުން. ދެން އެތައް ރަށަކުން ޣުލާމެއް އެ ޤަތުލު ކޮށްލެއްވުން. ވެއްޓެމުންދާ އަދި ފާރެއް އާކޮށްދެއްވުންވާ. ވެއްޓެމުންދާ އަދި ފާރެއް އާކޮށްދެއްވުންވާ ވާޤިޢާ މީ. ޞަފުޙާއިން މިއުކޭ ސީދާވާ ވާޤިޢާ މީ. ޝުކުރިއްޔާ. މަރުދޭށިއޭ ޖާނާ އެކުގާ ފިދާނާ، މަރުދޭށިއޭ ޖާނާ އެކުގާ ފިދާނާ، މަރުދޭށިއޭ ދީ އަގުމެއް ހަނދާނާ، މަރުދޭށިއޭ ޖާނާ އެކުގާ ފިދާނާ، މަރުދޭށިއޭ ޖާނާ އެކުގާ ފިދާނާ، މަރުދޭށިއޭ ދީ އަގުމެއް ޚަޒާނާ، މަރުދޭށިއޭ ޖާނާ އެކުގާ ފިދާނާ. ޚިޔާރުވޭ ދެވޭ ނިޢުމަތުގާ ވީ، ޚިޔާރުވޭ ދެވޭ ނިޢުމަތުގާ ވީ، އެ ޖަންނަތުގާ ރޫޙު ތެދެވީ، އެ ޖަންނަތުގާ ރޫޙު ތެދެވީ. އުއްމީދުތައް މާތް ކޮށްލާ ޣަނީމާ، މަރުދޭށިއޭ ޖާނާ އެކުގާ ފިދާނާ، މަރުދޭށިއޭ ޖާނާ އެކުގާ ފިދާނާ، މަރުދޭށިއޭ ދީ އަގުމާތް ޚަޒާނާ، މަރުދޭށިއޭ ޖާނާ އެކުގާ ފިދާނާ. ވާނެ ޙާޞިލް، ވާނެ މައުވާ، ވާނެ ޙާޞިލް، ވާނެ މައުވާ، އެ ކައުޘަރުގާ ވާނެ ޝިފާވާ، އެ ކައުޘަރުގާ ވާނެ ޝިފާވާ. އީނާމާ ގުޅޭ ތިޔަ ޤުރްބާނާ، މަރުދޭށިއޭ ޖާނާ އެކުގާ ފިދާނާ، މަރުދޭށިއޭ ދީ އަގުމާތް ޚަޒާނާ، މަރުދޭށިއޭ ޖާނާ އެކުގާ ފިދާނާ. ޝުކުރިއްޔާ. ދުނިޔެއަށް މި އުފަން ވަނީ ހަމަ ކޮންމެ ކުއްޖަކު ވެސް ތެދެއް. ދުނިޔެއަށް މި އުފަން ވަނީ ހަމަ ކޮންމެ ކުއްޖަކު ވެސް ތެދެއް. އުނިކަމެއް ނެތް ފިޠުރަތުގެ މާތް ސާފު ސީދާ ގޮތުގައޭ. ދުނިޔެއަށް މި އުފަން ވަނީ. ދެން އެއަށްފަހުގާ ޔަހޫދީ އަދި ނަޞާރާ ކުރުވަނީ. ދެން އެއަށްފަހުގާ ޔަހޫދީ އަދި ނަޞާރާ ކުރުވަނީ. ކޮންބައެއްތޯ އެ ދަރިފުޅު އަދި މަޖޫސީ ކުރުވަނީ؟ ފަހެ މައިން ބަފައިން ކަމަށް ކީރިތި ޙަދީޘްފުޅުގާވެޔޭ. އުނިކަމެއް ނެތް ފިޠުރަތުގެ މާތް ސާފު ސީދާ ގޮތުގައޭ. ދުނިޔެއަށް މި އުފަން ވަނީ. މޮޑެވިފާވާ ފުށްގަނޑެއްހެން ސިފަނުވޭހޭ ޅައިރުގާ. މޮޑެވިފާވާ ފުށްގަނޑެއްހެން ސިފަނުވޭހޭ. އޯކޭ ދޯ މިހާވަރު؟ އަދި ކިޔަންވީތަ؟ ޝުކުރިއްޔާ. މި ރަސްމިއްޔާތުގެ އެންމެ ފަހު ނަންބަރަކަށް އޮންނާނީ ޚާއްޞަ ދުޢާއަކުން ޖަލްސާ ނިންމުން. އިސްވެ ދުޢާ ލާދޭނީ މުޙައްމަދު ޝަޔާލް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على محمد وعلى آله وصحبه أجمعين. އަޅަމެން ހައްދަވާ ބޮޑުކުރެއްވި ﷲ ގެ ޙަޟްރަތަށް ޙަމްދާއި ޝުކުރު ހުއްޓޭ. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރި ރަސްކަލާކޯ، އަޅަމެންގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާއި ސަލާމް ލައްވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯ، އަޅަމެންނަށް ތެދުމަގު ދައްކަވާނދޭ. އަޅަމެންގެ ހިތްތައް އީމާންކަންމަތީ ދަމަހައްޓަވާނދޭ. ޢިލްމުގެ ނޫރުން އަޅަމެންގެ ހިތްތައް އަލިކޮށްދެއްވާނދޭ. އަޅަމެންގެ ވެރިރަސްކަލާކޯ، އަޅަމެންނީ ކިޔަމަންތެރީން ކަމުގާ ލައްވާނދޭ. އަޚުލާގު ރިވެތި ހެޔޮލަފާ ބަޔަކު ކަމުގާ ލައްވާނދޭ. މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތާ، އެބައިމީހުންނަށް ކިޔަމަންތެރި ބަޔަކު ކަމުގާ ލައްވާނދޭ. ރަޙްމަތުގެ ވެރިރަސްކަލާކޯ، އަޅަމެންނީ ދީނާއި ގައުމަށް ވަފާތެރި ބަޔަކު ކަމުގާ ލައްވާނދޭ. ޔާ ﷲ، ފަލަސްޠީނުގެ ލޮބުވެތި ކުޑަކުދިންނާއި އަޚުންނާއި އުޚުތުންނަށް ރަޙްމަތް ލައްވާނދޭ. އެބައިމީހުންނަށް އަނިޔާވެރި ޔަހޫދީންގެ ފަރާތުން ލިބެމުންދާ އަނިޔާއިން ސަލާމަތް ކުރައްވާނދޭ. އެބައިމީހުންގެ ކެތްތެރިކަމަށް ހެޔޮ ޖަޒާ ދެއްވާނދޭ. އަދި އެބައިމީހުންނަށް ނަޞްރު ދެއްވާނދޭ. آمين يا رب العالمين. ހުރިހާ ބޭފުޅުންނަސް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ބައެއް ދަރިވަރުން.